হরো না, ইয়ার মুশকিল, জলদি হরো। হরো না। ভাই, আপনারা একজন মানুষ উবাইবা না। মোবাইল তো না, কেউ উবাইবা না। আর যদি উবাইন, মোবাইল চাপাই লউক্কা। না, যদি উবাইন যে জাগা নাই, মোবাইল নামাই লউক্কা। আমি বাংলা ভাষায় কইয়ার, মোবাইল নামাউক্কা। আপনারা মোবাইল নামাউক্কা। আমার ওয়াজ নষ্ট কররা, আমি টাইম টেবুলর মানুষ। মোবাইল নামাইন না ভাই, কিতা অইছে আপনে হুনইন? ও, মোবাইল নামাও না কেন বা? ও না করার বাদে ও মানুষটা বেয়াদবি করে, আবার মোবাইল ধরে। এ তো বাদ মানুষ, বহুত বাদ মানুষ। এই মানুষ ভালা অইতো না। এই পেশাব করিয়া মারলো যারা একু। কিওর কুলুপ, কিওর কিতা? আর মোবাইল, মোবাইলও ছানিয়া পেশাব পুরা হাত দি। ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وحبيبنا وطبيبنا ومرشدنا وأولانا ومولانا محمد، وأولانا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى الخلق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا وقمرا منيرا. أما بعد، فقد قال الله تبارك وتقدس في كلامه القديم والفرقان المجيد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. وقال رسول الله صلى الله عليه وسلم: شفاعتي لأهل الكبائر من أمتي. وقال رسول الله صلى الله عليه وسلم: وعد نفسك من أهل القبور. الحديثين أو كما قال عليه الصلاة والسلام. দিল খুলিয়া বখিলি করা যাবে না। মহব্বতর সাথে মদিনার জমিনো আমরার দুরুদ হাদিয়া করতে হবে। এখন মহব্বতর সাথে অন্তরর অন্তল থাকিয়া, অন্তরর অন্তঃস্থল থাকিয়া দুরুদ শরীফ পড়তে বিলকুল মুটে বখিলি করা যাবে না। এশকে আল্লাহ, এশকে রসুল দুরুদ শরীফ পাঠ করতে লাগবো। صلى الله على سيدنا ومولانا محمد وعلى آله وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. لا إله, মহব্বতর সাথে জুরে সুরে لا إله, لا إله। মায়ের নাম আমিনা বিবি, বুররা নানির নাম। আল্লাহ, মায়ের নামটি আমিনা বিবি, বুররা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদাজির নাম। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদার নাম। হাশিমি খানদানি নবী, হাশিমি খানদানি নবী, জগতে সুনাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। আল্লাহুম্মা সাল্লি আলা, লইয়া নবীর নাম, বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। এমনি চাদর পেল শির তুলো ইয়া নবী, সব গোলামের গাফলতি আজ ভাঙ্গো ইয়া নবী। আর কত জিল্লত সইতাম ইয়া রাসূলুল্লাহ, আর কত জিল্লত সইতাম ইয়া রাসূলুল্লাহ। এতিম উম্মতের পানে ফিরে চাও ইয়া হাবিবাল্লাহ। একটু মহব্বতর সাথে লা ইলাহা, আরো জোরে লা ইলাহা। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহু, লা ইলাহা। এই কলিমায় প্রথম বল, এই কলিমা শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ও ভাই, যাইবে যেতা গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা ইল্লাল্লাহু লা। বদর উহুদ খন্দকে জয় এনেছি দশ দিকে। ও ভাই, বদর উহুদ খন্দকে জয় নিয়েছি দশ দিকে। জালিম জনের প্রাসাদ স্বপ্নে দলে যেতি নেই পাল্লা। ওই পড়ে পেটে পড়ে নিনাদে, চল ছুটে চল জিহাদে। ও ভাই, পড়ে পেটে পড়ে নিনাদে, চল ছুটে চল জিহাদে। জীবন নেব জীবন দেব, জীবন নেব জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহু। ওই জীবন নেব জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহু। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পেয়ারা হাজিরিন, হযরত, আজকের এই দিনি অনুষ্ঠান, দিনী মহফিল, যে মহফিলো বইলে হাজার হাজার ঘন্টা, হাজার হাজার মিনিট, বছরকে বছর মানষে গুনা করে, অগণন মানষে বুঝে না আমরা গুনা অয়। আর এই গুনারে ডিলেট করাইবার কুনু আতিয়ার নাই, কুনু ব্যবস্থা নাই। একই ব্যবস্থা আছে, ইল্লাল্লাহুর চাবি দিয়া সাধন খুঁটা খুলিবায়। হাদিস মে আতা হ্যায়, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন যে ওয়াজর মজলিসো মানুষ যে সময় গিয়া বয়, বওয়ার লগে লগে সারাউ ফায়দা উঠা পর্যন্ত, বওয়ার সাথে সাথে হাজার হাজার ঘন্টা, মাস মাস, হাজার হাজার মাস, বৎসরকে বৎসর বন্দায় গুনা করছে, কত সময় লাগছে, মুহূর্ত সময়, 1 সেকেন্ড, 2 সেকেন্ডর ভিতরে খালি বসলো। আল্লাহ, আল্লাহর রসুলর কথা শুনবার লাগি আইছি না নি ভাই আমরা? অউ বসার লগে লগে 20 বছর, 40 বছর, 100 বছর, 15 বছর, যান যত ঘন্টা আর যত হাজার মিনিট, অউ সারা গুনা খালি বওয়ার সঙ্গে সঙ্গে অউ হিসাবে ডিলেট অয়, আল্লায় মাফ করি দেইন, গুনাটা নাই অইযায়। যেলা হুকনা জমিনো বারানে রহমত, আল্লায় বারিশ আর মেঘ দিলে জমিন যেলা তরুতাজা অয়, জমিন জিন্দা অয়, মুহূর্ত সময়র ভিতরে আল্লায় আমরারে অউ সওয়াব দি মালামাল করইন। কউক্কা সুবহানাল্লাহ। বেজার অইছইন না খুশ অইছইন? আও খুশ নবীর মুহাম্মদী ময়না অকল, উম্মত অকল, আউক্কা তুরা আরো আগ বাড়ি একে বাদিগর আল্লায় তৌফিক দিতা। আমরা এই মুহূর্তে যদি মদিনার জমিনো থুড়া দুরুদ দিলে জানে, বালা করি, হাদিয়া করি, তে প্রত্যেকর নামটা মদিনা শরীফ ফরিস্তা আছইন, অউ দুই কান্দর ফরিস্তায় আর হউ ফরিস্তায় পুরা বন্ধু আলা, পুরা পার্টনার, বায়রা আলা সম্পর্কে যে কইন, বায়রা কইন নানি। মদিনা শরীফ যেরা থাকইন, ই নির্দিষ্ট দুরুদ হনু দেইন নবীজিরে পৌঁছাইয়া, আর এরায় পুরা বন্ধুত্ব ভাই অকল। অউ লগে লগে কানেকশন আছে যেলা ফোনে ফোনে, কলবে কলবে মিল না হইলে মনের আশা পূর্ণ হইবে না, গজল গাই আমরা। ইটা তো আমরা এমনে ধরি লউক্কা উপস্থিত মনর বুঝর লাগি, দিলর বুঝ যেখান, দিলর সিম যেখান, অনু সিম এখান আছে দিল, আর অউ মাথা অগু মেমোরি আল্লার মোবাইল। আপনারা যতই মোবাইল ধরছইন লামাই লউক্কা, যদি বালা করি বুঝো পড়ে, আল্লার দেওয়া মোবাইল অগুত করি নেউক্কা, যে একটা ডিলেট অয় না, রিজেক্ট অয় না, আল্লার দেওয়া সিম। ই মোবাইল আর সিমর নেটওয়ার্ক অইলো গি মদিনার গম্বুজে খাতরা, সুবহানাল্লাহ কউক্কা। না অইছে না? অত বড়। इस मोबाइल की, ये जो मेमोरी और मोबाइल अल्लाह का अता है, ये भाई वहबी है, ये कसबी नहीं है। ইয়া আল্লাহ তাআলায় আমরারে আনা মাঙ্গায়, আনা খুজায়, আনা চাওয়ায় দিছইন। এই মোবাইল আর এই মেমোরি, এই সিম কবরো যাইবো। আমরা কবরো যাইমু না নি? দুনিয়ার মোবাইল ইগু যাইতো নায়, ইগুতা ধরিয়া লাভও নাই। যে মোবাইল আর সিম আল্লাহ পর্যন্ত পৌঁছে, ইহদিনাস সিরাতাল মুস্তাকিম, सीधी रास्ता दिखा दे, হামেশা দোয়া করি, দোয়া করি, ফালইয়ামাল আমালান সালিহা, আল্লাহ নেক আমল, আল্লাহ খালি নেক আমল। What is the meaning your নেক? কিতা নেকর উদ্দেশ্য কিতা? ওজাহাত কিতা? তফসির কিতা? শর্টকাট তফসির অইলো গি, নেক অলা আমল অইতো যে আমলে ছোট অউক বড় অউক, বস বন্দারে নিয়া আল্লার লগে মুলাকাত করাইয়া দিলে, বেহেস্তো নিয়া পৌঁছাইয়া দিলে। কউক্কা সুবহানাল্লাহ। এরলাগি এই মেমোরি আর এই সিম, ইটার টাওয়ার, মুমিন মুসলমান মোহাম্মদী ময়না অকলর অইলো গি টাওয়ার, মদিনার গুম্বুদে খাজরা। আয় গুম্বুদে খাজরা, আয় তাইফে কাবা, আয় নাজিরে রওজা, তসলিমি মেরি লে জানা দরবারে নবিয়া। কউক্কা আল্লাহুম্মা আমিন। পেয়ারা হাজিরিন, আউক্কা স্পেশাল হিসাবে দুরুদ তো দিছি, কতবিন পড়িছি। এখন আমরা একেবারে রেজিস্টারি হিসাবে ওয়াজ আরম্ভর আগে নবীজিয়ে ফরমাইতরা, যে কুনু মহফিলর পয়লা যদি দুরুদ অয়, আর বাদে লাস্টে থুড়া দুরুদ অয়, তে দুরুদ শরীফ যত গুনাগার অউক, তার ইটা এলাও অয়, গ্রান্ট অয়, কবুল অইযায়। আগে করর দুরুদ যদি গ্রান্ট অইযায়, তে মাঝখানো যা কিছু আল্লায় দুরুদর খাতিরে কবুল করিলেন। কউক্কা সুবহানাল্লাহ। ইনো মাসলা দুইটা। আমরার ভাষায় যেউ দোয়া করি, হামেশা মনো রাখবা, স্মরণ রাখবা যে দোয়া করতে সময় নিজর ভাষায় করউক্কা, "আল্লাহুম্মা সাল্লি আলা মুহাম্মাদিন ওয়া আলা আলি মুহাম্মাদিন", ইগু তো পাই। অগু পড়িলিবা একবার বা দুইবার বা তিনবার। আর শেষ করার আগে আবার ও আল্লাহুম্মা সাল্লি আলা বারিক আলা আল্লাহুম্মা মুহাম্মাদিন যদি পড়িলাইন, দুইও সাইডর দুরুদর খাতিরে আল্লায় মাঝখানর হকলটা কবুল করিলিবা, মগর জায়েজ তরিকায় অওয়া লাগবো। বুলে হুজুরে কইছইন, তে আর নাজায়েজ অবৈধ কুন্তা কইলে অইতো নায়। জায়েজ তরিকার ভিতরে কওয়া লাগবো। আউক্কা আমি একটা কইমু, আপনারা খালি আমিন কইতে বখিলি করবা না। নাম অ্যাক্টিভ অওয়ার বাদে রেশন কার্ডো কুনু অসুবিধা নাই, ডাইলও পাইবা, চাউলও পাইবা। আরে ডিলারর গেছে নাম যদি অ্যাক্টিভ অয়, এন্ট্রি অয়, তে না পাইতা রেশন খাদ্য। আউক্কা মদিনার জমিনো মুমিন মুসলমান অকলর যখন সারা টাওয়ার, কারবার সারা হনু। আয় আল্লাহ তাআলা, আমরার লাগি বওয়ার সাথে সাথে আপনে যেলা আপনার হাবিবরে কইছইন, আমরার জীবনর গুনা থাকি শর্মিন্দা অইয়া তওবা করলাম, আমরা আর গুনা করতাম নায়, মাফ করি দেও। মাফ অইগেছে। আমার ভাই অকল, আমার বুজুর্গ অকল, আমি একটা কইমু, আপনারা খালি আমিন কইবা। মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। কউক্কা আল্লাহুম্মা আমিন। আমিন ছুট অইগেছে, অইছে না? মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা আমিন ইয়া, আমিন ইয়া আল্লাহ, তুমি আমিন। মুহাম্মদ মুস্তফা নবী জামিন, মুহাম্মদ মুস্তফা নবী জামিন। রব্বানা ইয়া, রব্বানা ইয়া আল্লাহ, রব্বানা মাফ করি দেও জীবনের যত গুনা, আল্লাহ মাফ করি দেও জীবনের সকল গুনা। গুনার বোঝা মাথায় লইয়া আল্লাহ বই গেছি, মাফ করি দাও মাবুদ আল্লাহ এলাহি। দেশে আর বিদেশে আমরা আল্লাহ যত দূরে যাই, এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগীর মালিক এলাহি। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, খালিক ও মালিক ও আল্লাহ, করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া, দরবারে আসিনু বাগড়া ভিখারি সাজিয়া। তুমি ছাড়া কার কাছে আল্লাহ করিতাম রুদন, তুমি বিনে কে বুঝিব আমরার বেদন। তুমি বিনে কেউ নাই আল্লাহ দিলে হাকাইয়া, কুথায় যাইমু ফিরি আইমু ঘুরিয়া ঘুরিয়া। রহমানের বন্দায় আর উম্মত নবীর, পাপর রাশি দিয়ে আসি হুজুরে হাজির। বালা থাকি বুরা থাকি আল্লাহ তবুও তুমার, পাপী বলি পায়ে ঠেলি না করিও বার। মুহাম্মদী রূপে গুণে করে দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। বেহুশ মস্তান করো আল্লাহ, আমরা সবাইকে সুগন্ধে নবীর শাহ আবু মোহাম্মদ অলির খাতির। আয় আল্লাহ তাআলা, এই তালিমুল কোরআন মাদ্রাসারে কেন্দ্র করিয়া আমরা যত মানুষ আইয়া হাজির অইছি, বাড়িন্ত যারা, সমস্তর জিন্দেগির গুনা থাকি তওবা করলাম, আর গুনা করতাম নায়, আমরারে বাঁচিয়া রইবার তৌফিক দিও, গুনা থাকি নেক আমলর তৌফিক দিও। আমরা সারার জিন্দেগির গুনা সামনে লইয়া শর্মিন্দা অইয়া মাদ্রাসায়ে হাজারে উসিলা রাখিয়া তওবা করিয়া বড় ভিক্ষুকি বেশে আত বাড়াইছি, আল্লাহ আমরারে মাফ করি দেও। আল্লাহ, ই মাদ্রাসারে কবুল ফরমাও, হুজুর অকলরে কবুল ফরমাও, এই এলাকারে কবুল ফরমাও, আলিম অকলরে কবুল ফরমাও। আল্লাহ, আমি গুনাগার, খাতাকার, সিয়াকার, নাফরমান, তথাপিও তুমার মুসাফির। এ আল্লাহ, আপনে কইছো তিন মানুষর দুয়ারে ঘুরাইয়া দেও না, তা থাকি একজন মুসাফির। ও আল্লাহ, যত বড় গুনাগার অই, আমার গুনার বায় চাইয়া গুসা করিও না আল্লাহ। অত অলি অকল লইয়া আত উঠাইছি, ইনি নিশ্চয় অলি অকল আছইন। হাদিস মে আতা হ্যায়, আল্লাহ, আপনার হাবিবে কইছইন, যেনু 40 জন মানুষ থাকইন, ইনু একজন অলি থাকইন। আর ই অলির খাতিরে আপনে দোয়া বলে ঘুরাইয়া দেও না আল্লাহ। আল্লাহ, আমরার মাই বাপরে মাফ করি দেও। আল্লাহ, আমরার দাদা দাদি, নানা নানি, হউর হড়ি, খেশ আকারিব, আল্লাহ, আমার আত্মীয় স্বজনে বাংলাদেশ ভরা। আল্লাহ, ইনু এগু বইন আছে, বইনর আওলাদ আছইন, দামান্দ আছইন। আয় আল্লাহ, আরহামার নাতি নশা আছইন। ইয়া আরহামার রাহিমিন, আপনে নিজে নবীজিরে হিকাইয়া দিছো, খাস খাস করিয়া নিজর খানদান, আহল আয়াল, গুরু গোষ্ঠীরে দোয়া করবার লাগি। আল্লাহ, ইতারে তুমার জিম্মাদারির মধ্যে ইমানর নূর দি মনওয়ার করি দেও। এই মজলিসো জান বায় চাইলে আপনার মায়া লাগে, যা কথা কইমু, কথার মধ্যে আসর দেও। دے ہمیں عشق محمد، دے ہمیں عشق محمد اور محمدیوں میں گن، ہو محمد ہی محمد، ہو محمد ہی محمد، ورد ہمارا رات و دن۔ دولت و اخلاص دے، دولت و اخلاص دے، عجب و ریا سے دور کر، نعمت و دیدار جنت، نعمت دیدار جنت قسمت مہجور کر۔ আয় আল্লাহ, আমরারে কবুল করিলাও, আমরার ওয়াজরে কবুল ফরমাও, মাদ্রাসার জরুরিয়াতরে পুরা করাইয়া দেও, ইয়া আল্লাহ। এই এলাকারে খাস করি কইয়ার, এই মাদ্রাসারে যারা মায়ার নজরে দেখইন এবং আল্লাহ দান বরঙ্গনি দেইন, সব সময় দিবা, ইয়া আরহামার, এরারে, এরার জমিয়ে মুর্দেগানরে আপনে জীবনে, মরণে, কবরে, হাশরে মায়া করিও, ইয়া আরহামার রাহিমিন। جزى الله عنا محمدا ما هو أهله، صلى الله عليه وسلم، آمين برحمتك يا أرحم الراحمين. পরম শ্রদ্ধাভাজন আজকের হাজিরানে মজলিস, হযরতুল আল্লাম সভাপতি সাহাব, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, মাইকর আওয়াজ যতদূর পৌঁছের গিয়া পর্দানিশি মা বইন অকল, আর জাতির ভবিষ্যৎ খাড়ারি বিবনে নাও ঘুরে ঘাটে ঘাটে হিরো হুন্দা আমার যুবক নজওয়ান ভাই অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়াজ তো সেফটা করি দিছইন দি। ইটা করলা কিতা? মাত অত মানুষ আর এক দুই তিনজনে কুন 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 করছইন আর বাকি সারা আ করি বই রইছে। সালামর জবাব দেওয়া ওয়াজিব, কত বড়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। মাশাআল্লাহ, অউ অইছে। অউ যে ওয়া আলাইকুমুস সালাম কইছইন, ডাইন কান্দর ফরিস্তায় সওয়াব লেখছইন। পেয়ারা হাজিরিন, আপনারা ধৈর্য সহকারে, জাগা আর নাই, আমি একটা আবদার রাখমু, তবলিগি ভাষায় একরামুল মুসলিমিন কইন, খালি মুখে কই, প্র্যাকটিক্যালো আমল করি কম। আমার স্টেজো ইশারা ইঙ্গিত কম দিবা এবং মাত কথা কম মাতিবা এবং সাইলেন্ট করউক্কা সারা মোবাইল অকল। আল্লাহ তাআলার মোবাইলও করি নেওয়ার চেষ্টা করউক্কা। যেরা দাঁড়ানো, আমি বেউপায়, অক্ষমতা প্রকাশ করতে বাধ্য হয়েছি, কোনো উপায় নাই, বেউপায় ভাই। کوششیں بیکار ہے جب انسان مجبور ہے، ভারতী ভাষা, کوششیں بیکار ہے جب انسان مجبور ہے، ہے اہل محفل ہم وہی ہو کے رہیں گے جو آپ حضراتوں کو منظور ہے۔ আমি অক্ষম, কিতা করমু, জাগা আর নাই, এর বাদেও যদি আপনার তুড়া তুড়া আপনারা ফাঁক করতে পারইন, খালি জাগা থাকে, বালা কথা, আরক ভাই বইবা, আর নাই তো আর জাগা নাই। আপনারা কিছু সময় বইতা পারবা না নি ইনশাআল্লাহ? ওয়াজ তো সারা রাইতউ মনে কয় না, 12টা পর্যন্ত, 12টা পর্যন্ত, তে তো ওয়াজ আছে আমার বাদেও। আমি গত কালকে কমলগঞ্জর ওয়াজো গেছি, আমি ভাবছি না যাইতাম পারমু। আপনারার দেশো কিতা কইন, আমরার আকলদাত কইন, যে আমি দাঁতর গুড়ি ফুলিয়া অত উঁচা অইয়া আমি লোভ পানি খাইতাম পারছি না কালকে, অলা অবস্থা। অত অবস্থাত নিয়া আল্লাহ তাআলায় আমারে, আমি ওয়াদার খিলাফি করি না এবং টাইম টেবুলও বড় গুরুত্ব দেই আমি। আল্লায় আপনারা সারার নেক দোয়ায় আমারে আইজ সুস্থ করিলাইছইন। বাংলাদেশর কুনু ডাক্তরে ফার্মেসিয়ে আমারে মেডিসিন দেয় না। স্লিপ লাগবো, প্রেসক্রিপশন লাগবো। এর বাদেও আমি অইন্যর কথা কইয়া হানাইয়া একটা ছোট গুল্লি খাইছি, আলহামদুলিল্লাহ আরাম অইগেছে, আল্লায় আরাম দিলাইছইন। এমনে জাগা ফুলা রইছে, ঘা রইছে, অইলে বেদনা কমি গেছে। আয় আল্লার বন্দা অকল, নবীজির উম্মত অকল আর আল্লার পিয়ারা বন্দা অকল, মোহাম্মদী ময়না অকল, আমি সহ এক সময় আইবো, এক সময় আইবো, আল্লায় নিয়ামত দি মালামাল করার বাদে কইবা, "তুমিতাইন জন্নতি মানুষ, খুশ অইগেছো নি?" বুলিয়া, "জি অয়, আর কিতা লাগে? বেহেস্ত পাইলাইছি, বেহেস্তর মতো সুশীতল জাগা, আর আপনে হকল জাত নিয়ামত দিলাইছইন, আর তো বুলে রইছে বাকি।" আগ বাড়ো, আল্লার তরফ থাকি এলান অইবো, পর্দা হরানি অইবো। রিজওয়ান ফরিস্তারে কইবা, "পর্দা হরাইলাও।" আর এখন বন্দা আর আমি এখানে আমনা সামনা সরাসরি আমার দিদার। লাস্ট নিয়ামত জন্নতর সব থাকি মনো রাখতে লাগবো, সব থাকি বড় নিয়ামত কিতা? আল্লার দিদার, আল্লার দিদার। হায় রে করিম নামে সার। আমার ভাই লক্ষ্য থাকবো নি? অইন্য বায় মন দিবা না, না খাংলা খাইতার বাইন কুচ্ছু থই দিবো। বাদে হকলতা যাইবো। হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতে উদ্ধারিবা যত গুনাগার রে করিম নামে সার, রহমান ও রাহিম আল্লাহ। আইজকুর ওয়াজ আমি নিজে কইয়ার আর কি, বড়াই করি নায়, আল্লার শুকরিয়া আদায় করি কইয়ার। আইজকুর ওয়াজ অইন্য অইন্য জাগার ওয়াজ থাকি একটু জজবাওয়ালা এশকর অইবো ইনশাআল্লাহ। আল্লাহ রসুলর খেলা হবে, কউক্কা ইনশাআল্লাহ। অইছে না? পিয়ারা হাজিরিন, কিওর খেলা অইবো? আল্লাহ রসুলর খেলা। কিওর খেলা? আল্লাহ রসুলর খেলা। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। কউক্কা সুবহানাল্লাহ। বন্দ হেরান অইয়া আর দুতারা বাজনা দি যেতা গান, ইতা হাদিসো আইছে, আলিম অকলরে, ইতা কুনু সওয়াব নাই, বরঞ্চ আযাব। আর আল্লাহ, আল্লার রসুলর এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। আল্লার মহব্বতর, নবীর মহব্বতর জিন্দেগির লগে, নবীজির উসওয়ায়ে হাসানার তর্জ তরিকার লগে আমরার জীবনরে গড়িয়া উঠানি এবং আল্লার লালচে, বেহেস্তর লালচে যেগুলা করি, অতা অইলো গি প্রেম বাজারর খেলার বন্দ যেতা, নানে নারে বন্ধুরে, কুমড়া খাইলো উন্দুরে, তুরুং তারুং, ইতাত কুনু সওয়াব নাই। আয় আল্লাহ, তুমার প্রেমর মালা গিতিয়া, তুমার প্রেমর জিকির আজকার, কোরআন আর হাদিসর মাতাহাতো আমরারে মরতে দম তক গাইবার তৌফিক আতা ফরমাও, কউক্কা আল্লাহুম্মা আমিন। পিয়ারা হাজিরিন, আল্লাহর নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ, নবীজির নাম লওয়ার সাথে সাথে আপনারা মনে মনে অইলেও দুরূদ শরীফ পড়িবা, আল্লাহর রসুলে সুপারিশ করবা, কউক্কা সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া বারিক ওয়া সাল্লিম। হকল পয়লাকুর ওয়াজ অইলো, সারাউ তো ওয়াজ আরম্ভনি থাকি লাগাইয়া, এক সময় আইবো আমরা ইলা থাকতাম নায়, যাইমু গিয়া, এক সময় আছলাম না। আর আল্লাহর দিদার নসিব যেদিন অইবো, রহমান রাহিম আল্লাহ পাক পরোয়ার, আমরা অধমেরই আশা, আমরা গুনাগার অকলর আশা, তুমার দিদার রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতে উদ্ধারিবা যত গুনাগার রে করিম নামে সার। খালি রহমান আর রহিম আর করিম তো হুনরা, ইনাইন্তর পিছনে ব্যাকগ্রাউন্ড কিতা, তফসির কিতা, স্বাদ কিতা, মজা কিতা, সামান্য এক 5 মিনিট যদি পারমিশন দেইন আলোচনা করি, তে কইবা, "হাছা রে, খালি আর রহমানুর রহিম, রাহিম, করিম যে হুনি, ইনাইন্তর পিছনে অত পুঞ্জি, ইতা তো আর কুনুদিন হুনছি না।" তবে মোবাইল যদি থইয়া হুনইন, তে নিতা পারবা। প্লাস্টিকর মোবাইল যেগু, অগু বন্ধ করি রাখবা, অগু তলে থই দেউক্কা। আল্লার দেওয়া মোবাইল, আল্লার দেওয়া সিমো করি রাখবা, কাজো লাগবো। পারমিশন দিছইন নি, কইতাম নি? I am ready, your body, পুরা রেডি তো? ইনশাআল্লাহ আমিও রেডি। ভারতর জমিন থাকি এমন এক অ্যান্টিবায়োটিক, এমন এক মাল্টি ভিটামিন লইয়া আইছি, যদি বালা করি 5টা মিনিট খেয়াল করি হুনইন, সরাসরি তো আইজ পাইছইন জানি আমারে, আর তো ইতা নেটো হুনইন। অউ নেটে আর সরাসরি আসমান জমিনর ব্যবধান আছে, ব্যতিক্রম বেশ কম আছে। আপনারা পাঁচ ছয়টা মিনিট যদি ধৈর্য ধরইন, কেউ মাতইন না, কুনু বেশৃঙ্খলা করইন না, অবশ্য আপনারা শিকার আইতে লাগবো, জাগাত বাধ্য অইতে লাগবো কওয়াত যে আলহামদুলিল্লাহ, হাছা কথা হুজুরে যেলা কইছইন। নেটো ইতা তো ইউটিউবার আলাইন্তে তারার মনমাজি করইন, বউত বেশ কম। হুনতা নি, হুনতা নি? আয় আল্লাহ তাআলা, যে জিকিরর জরিয়ায়, যে মজলিসো বইলে আমরার শ শ হাজার হাজার গুনা মাফ অইযায়, অতা মজলিস বারবার বইবার তৌফিক দিও। আর আল্লাহ, যে টাইমখানো উঠিয়া তুমার নাম লইলে আল্লাহওয়ালা বড়ি বাবা অয়, আমরার গুনা খাতা মাফ অয়, আর নেক আমলর তৌফিক দেয়, অউ টাইমে উঠিয়া রাইত আমরারে তুমার নামর প্রেমর মালা, প্রেমের খেলা নিশি বেলা। বুঝছো নি ভাষাটা? বাংলা ভাষায়, সিলটি ভাষায় কইয়া তো, প্রেমের খেলা নিশি বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়, যার গলে ফিরিতের মালা তার কি লাজ ভয়। মাত বুঝছো নি? দুনিয়ার প্রেম নায়। আল্লাহ, আল্লাহ রসুলর এশকর মামলাত কওয়া অর প্রেমের খেলা নিশি বেলা। প্রেম যত জাতু অউক, দুনিয়ারও অউক আর আখেরাতর অউক, যত রাইত গলাইবো অত বেশি মজা। কও সুবহানাল্লাহ। আমি কইয়ার না, আল্লায় তান কোরআনো কইতরা, আল্লায় তান কোরআনো কইতরা, একটু বাদে আলোচনা আইবো। ওই যে আমি কই প্রায় ওয়াজো, সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লার পাগল অকলে বড়ি বাইন রাত্র নিশি কালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লার আশিক অকলে বড়ি বাইন কলবের জিকির দিয়া। ও আল্লাওয়ালা বড়ি, কোরআন হাদিস দিয়া আমি আপনারারে বুঝাইয়া দিমু। রেডি আছইন নি ইনশাআল্লাহ? তে আউক্কা, একবার দিল খুলিয়া দুই চাইরবার জিকির করিলাউক্কা, আর আমার গরম পানির জরুরতে ধরি দিছে, হকলতা অইযিবো ইনশাআল্লাহ। গরম পানি খাইয়া অইলে ইনশাআল্লাহ জোশ আইবো, জজবা আইবো। জিকির করি লা ইলাহা, জুরে জুরে, জুরে জুরে, লা আল্লাহ, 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 গুনা মাফ করো রে, লা ইলাহা। মা বইন অকল, ladies and gents, পুরুষ এবং নারী, সারা লাগি কথাটা কইয়ার, খুব ভালা করি হুনবা। রাত্রে ঘুমাইবার আগে, অন্তা কি হরো? হরো। হরো অন্তা কি? ইয়ার বুঝছেন? জলদি হরো। হরো না। ভাই, আপনারা একজন মানুষ উবাইবা না। মোবাইল তো এলা না, কেউ উবাইবা না। আর যদি উবাইন, তে মোবাইল চাবাই লউক্কা। না, যদি উবাইন, যে জাগা নাই, মোবাইলটা লামাই লউক্কা। আমি বাংলা ভাষায় কইয়ার, মোবাইল লামাউক্কা। আপনারা মোবাইল লামাউক্কা। আমার ওয়াজ নষ্ট কররা, আমি টাইম টেবুলর মানুষ। মোবাইল লামাইন না ভাই, কিতা অইছে আপনে হুনইন না? ও, মোবাইল লামাও না কেন বা? আর ওয়াজ করতে ইচ্ছা নাই। আমি টাইম টেবুল ইপার হিপারে, মানষে আমারে ফলো করে, আমি টাইম টেবুলর মানুষ, গুরুত্ব দেই আমি। আর আমি ওয়াজ মিস করি না, যথা সময়ে গিয়া আমি পৌঁছি। দয়া করি কেউ মোবাইল ধরবা না প্লিজ। অনুরোধ করিয়ার জন্নতর লালচে, দুনিয়ার কুনু স্বার্থ নাই। আমি কেউর ঠেকাত নি, আমি কেউর কিতা ঠেকাত নি, আমি বুলে অনুরোধ করতাম, দয়া করি আপনারা মোবাইল ধরি অন্যর ডিস্টার্ব দিবা না। পেয়ারা হাজিরিন, লা ইলাহা, আরো জোরে, লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া। মা বইন অকল, বাপ ভাই অকল, পাও ধরি কইয়ার রে বা, জন্নতর লালচে, দুনিয়ার কুনু কারণে অইলে তো আমি পাও ধরার কথা কিতা, আমি কার ঠেকাত নি? আমার ভাই অকল, জন্নতর লালচে, জন্নতর লালচে মোবাইলটা ধরউক্কা না। একদিন কইবা যে হুজুরে মোবাইল লামানি লইছলা, ফায়দা অইছে রে। মোবাইল অগু লামাইলে যে আল্লার দেওয়া মোবাইলো ডাউনলোড অইবো, আল্লার দেওয়া মোবাইলো এন্ট্রি অইবো, আল্লার দেওয়া মোবাইলো অ্যাক্টিভ অইবো অউ সিমো, আর ইগু ধরলে অ্যাক্টিভ অইতো নায় নু। আমরা ইমান ইসলাম যা আনছি, দিল দি আনছি না নি? জবান দি পড়ি আনছি না নি? অনো ডাউনলোড অই গেছে, ইমান ইসলাম যাও আমরা আনছি, কলিমা পড়িছি, তৈয়ব পড়িছি, হামদু পড়িছি, নমাজ পড়িয়ার, জিকির করিয়ার, সারা আল্লার দেওয়া সিমো ডাউনলোড অর। অনো ডাউনলোড দেউক্কা, ই প্লাস্টিকর ইগু দেউক্কা না, মাতটা বুঝার চেষ্টা করউক্কা ভাই অকল। আমার মা বইন অকল, বিশেষ করি আমার মা বইন অকল, আমার বাপ ভাই অকল, রাত্রে ঘুম থাকি উঠিয়া যদি পারইন, পারতা না কেনে? অনন্তকাল বেহেস্তো থাকবার লাগি কিছু কিছু দুই চাইর রাকাত নমাজ তাহাজ্জুদর পড়িবা, তনাইত ধরবার আগে, তনাইত ধরিয়া নিয়া পারতা। আর যদি উঠিয়া পারইন না, তে ঘুমাইতে সময়, ঘুমাইবার আগে বেশ না এক 10-12 বার চা, 15-20 বার চা পারইন, অউ লা ইলাহা ইল্লাল্লাহর জিকিরর আমল আইজ থাকি লাগাই দেউক্কা। মাতটা খেয়াল করি হুনরা নি? ঘুমাইবার আগে 2 মিনিট সময় আলহামদু বিসমিল্লাহ করিয়া, আউযুবিল্লাহ বিসমিল্লাহ পড়বা, আলহামদু সূরা তিনবার পড়িবা। সবে, মা বইন, বেটাইন বেটিন সবে। কুলহু আল্লাহ তিনবার পড়িবা, দুরূদ শরীফ তিনবার পড়িবা, আস্তাগফিরুল্লাহ তিনবার পড়িবা। মনো রইবো নি? আর পড়ার বাদে, অউ যেলা এখন পড়িছইন, আপনারা না পড়িয়া আমার বায় খালি চাউক্কা। লা ইলাহা ইল্লাল্লাহ। খুদা তোমায় ডাকতে জানি না, ডাকার মতো ডাকলে খুদায় কেমনে শুনে না। আমরা কই না নি কিছু মাত গজল গাই। অউ জিকিরর লাখান জিকির মনোযোগে, এক দিলে এক মনে, এক 3 মিনিট বা 4 মিনিট সময়, সর্বোচ্চ 5 মিনিট। অউ 5টা মিনিট সূরায়ে আলহামদু তিনবার, কুলহু আল্লাহ তিনবার, দুনিয়ায় যেছাতা করউক্কা, পারবা না নি? পারা যাইবো না নি? আলহামদু, আউযুবিল্লাহ, বিসমিল্লাহ তিনবার, কুলহু আল্লাহ তিনবার, দুরূদ শরীফ যে দুরূদও জানইন, যেকটা জানইন, আল্লাহুম্মা সাল্লি আলা বারিক আলা, যেকটা জানইন, বা সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলা মুহাম্মদ, যেকটাও পারইন। আর আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ পড়িয়া আরো 10-12 বার, তা বেশ না, বেশ পারলে বালা, আস্তে আস্তে বাড়িবো, দেখবা প্রেমর খেলা তো। দুনিয়ার ক্ষেত্রে যত আগ বাড়িবা, যে জিনিসও, মাছ মারাত আগ বাড়উক্কা, কামিয়াব অইবা, দান দাওয়াত, যে জিনিসও দুনিয়ার ক্ষেত্রে মেহনত করি আগ বাড়িবা, আল্লায় আগ বাড়াইয়া নিবো না নি? আল্লার ক্ষেত্রে ভাই, আল্লার ক্ষেত্রে, আল্লার মহব্বতে হুতার আগে রে বা যদি উঠিয়া পারো না, বুলে না ঘুমে ছাড়ে না, মোবাইল উবাইল দেখতে দেখতে বেশাইতে ঘুমায়, তে আপনে হুতার আগে অউ নামখানাইন 2-3 মিনিটে লইবা, আর হুতার আগে ইনশাআল্লাহ, আল্লাহুম্মা বিইসমিকা ওয়া আমুতু ওয়া আহইয়া কইয়া, আল্লাহ তুমার নামে ঘুমাইলাম, মোবাইলর নামে না। মোবাইল সাইলেন্ট করিয়া, বন্ধ করি হরাইয়া বুলে, "ও মিনিস্টার মোবাইল, তুমি আর থাকো, কারণ আমি মরি যাইমু, একদিন মরা লাগবো।" কওয়া যায় না, বউত মানুষ ঘুমো মরইন না নি? মরইন না নি? অবশ্য মা বইন অকলে হুনরা, কিয়া করি হুনরা না নি? ও মা বইন অকল, তুমিতাইন যেরায় মোবাইল চাইতে চাইতে রাইত কাইত করিলাও, তুমাতানর পাও খানো ধরি কইয়ার রে মা অকল, বইনর সমতুল্য যেরা বইন, মার সমতুল্য যেরা মা, চাচি, দাদি, যাইন যে সম্বন্ধর সমতুল্য আছইন, পাও খানো ধরিয়ার, আপনারা সারার পাও ধরিয়ার, ভারতর জমিন থাকি বেমারি মানুষ আইছি। আমি দুনিয়ার কুনু স্বার্থে নায়, জন্নতো হকলে আরাম করমু। কও চাইন, এখন হকলে আমারে দেখবার লাগি আইছো, মায়া লাগের না নি? আমারও তো মায়া লাগের আপনারারে। যার কারণে প্রতিটা বছর আমারে বাংলার মাসে আনরা। কত কত নমুতা করিয়া কত ভাত চাইটা খাইয়া উপায় নাই, আগু নেটো ছাড়ি দিরা। হাড্ডি এগু খাইয়ার বালা লাগছে, আগু ছাড়িয়া নেটো অন্যতা দিয়া ছাড়ি দিরা। অইটার উদ্দেশ্য বা কিতা জানিয়ার না। করউক্কা। যাইন যতটাও কররা, আমার আল্লায় কইতরা, "আলী আহমদ, লড়াইস না, চিন্তিত অইস না, ঘামিস না, আমি তোরে মানষর হৃদয়র মধ্যে জাগা দিলাইছি।" লক্ষ লক্ষ জনতা ফানা ফিল্লাহ, এখানে দেওয়ানা, খালি হুজাইর হুজুর, হুজাইর হুজুর। দুই চাইর জনে ভাত যত বালা করি খাও, দুই চাইরটা পড়ে না নি? ভাই মাতো না, ভাত যত বালা করি দস্তারখান বিছাইয়া খাও, যত সমালিয়া খাও, দুই চাইরটা ভাত পড়বো না নি? ই যেগুরে তামশা কররা, আমি মুসাফির, আমি মেহমান, আমার বদদুয়া লইতরা। আল্লারে কইছি, "আল্লাহ, আমি তো সরল সুজা মানুষ যাই, অউ যে আমি ইতা, তারার মনে ইতা আমি দেখিয়ার না নি। আল্লায় জানি তারার বিচার করইন, আমি আর কিতা করমু?" আর যেরা মানষে আমার লাগি সম্মান সহ, সম্মান হিসাবে অন্তরর অন্তঃস্থল থাকি মায়া করিয়া দাওয়াত দেইন, দাওয়াতো আনইন, আবার ইজ্জতে বিদায় দেইন, ইজ্জতর সহিত আনইন। আল্লাহ তাআলা এরার লাগি দুনিয়া আখেরাতো ইজ্জত দেউক্কা, এরার জমিয়ে মুর্দেগানরে কবরো সওয়াব দি মালামাল করউক্কা। আমি মুসাফির, এই কুলঙ্কারর বাইচ্চাইন, এই নাফরমান যেগুনতে আমারে লইয়া যেতা টল কররা, ইতার হাশর, ইতার দুনিয়াতো বালা অইতো নায়, আখেরাতো বালা অইতো নায়। বুঝছইন নি? আমি ভাই অকল, বুজুর্গ অকল, আপনারার গেছে আমি বিচার দিলাম, বাংলার মানষর গেছে। আমি মেহমান, আমি এক আলিম, তামশা করতে করতে কোরআন হাদিস লইয়া তামশা কররা। আল্লাহ, তুমি ইতার বিচার করিও, কউক্কা আমিন। আমি অক্ষম, আমি আর কিচ্ছু করার মতো নায়। আমি এরারে চিনতামও নায়, সরাসরি দেখতামও নায়। অউ তারার ফায়দাটা কিতা? বুলে, থুড়া ভিউ অইতো আর থুড়া পয়সা পাইতা। আল্লাহ, ইতা পয়সা আর ভিউর মধ্যে, ইতা আতর মধ্যে, অউ আঙ্গুল দি করইন তো। আল্লাহ, এই আঙ্গুলর বিচার তুমি মৌলায় যেলা করা লাগে, বিচারখান করিও রে বা মাবুদ। আমার ভাই অকল, আমার বুজুর্গ অকল, আউক্কা, আউক্কা, আমরা রাত্রের আমল অগু শেষ করিলিছি, আগ বাড়ি। কইবা, "হুজুর, ই আমল ইগু করলে কিতা অইবো?" আল্লার নবীজিয়ে কইয়া গেছইন, জন্নতর সার্টিফিকেট কনফার্ম অইযিবো। কউক্কা সুবহানাল্লাহ। অউ না করার বাদে অউ মানুষটায় বেয়াদবি করের, আবার মোবাইল ধরের। এত বাদ মানুষ অইবো। বহুত বাদ মানুষ। এই মানুষ ভালা অইতো না। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ। প্রায় যতটা জফিয়ার, হুনিয়ার সব এন্ট্রিও। নেকি যতটা ডাইন কান্দর ফরিস্তায় লেখইন এবং বদি গুনা করলে বাউ কান্দর ফরিস্তায় লেখইন, ঠিক আছে? প্রত্যেকজন মহিলার সঙ্গে আছইন, বাইচ্চা সাবালর সঙ্গেও থাকইন, ছোট বাইচ্চা কচির লগেও থাকইন, আর বড় মানষর লগেও থাকইন দুইজন ফরিস্তা। ই দুইজনর নাম অইলো কোরআনি করিমর ভাষায় কইতাম নি? কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। দুইজনর নাম। গুনা করার নিয়ত করিয়া, গুনা করার পরে, বাক্কা পরে, কয়েক ঘন্টা পরে গুনাটা নাম এন্ট্রি করা অয়। যদি এর ভিতরে তওবা করিলে আর নাম এন্ট্রি অয় না। আর নেকি সওয়াবর কাম খালি নিয়ত করছইন বাড়ি থাকি, আপনার দারুল উলুম তালিমুল কোরআন কালাকুনা মাদ্রাসা যাইতাম, আমার টুপিটা দেও রে, তকিওগু খালি কইছইন, নাম এন্ট্রি অইগেছে, আপনে বআইছইন না। নিয়ত বালা করি মনো রাখবা, নমাজর নিয়ত খালি করছইন, অজুত যাইতা, এবো অজু করছইন না, নেকি লেখা অইগেছে, নাম এন্ট্রি অইগেছে, ডাইন কান্দর ফরিস্তায়। কউক্কা সুবহানাল্লাহ। আর গুনা করার বাদে 1, 2, 3, 4, 5, 6 ঘন্টা যদি অতিবাহিত অইয়া যায়, বন্দায় তওবা করে না, তে অউ নাম অগু এন্ট্রি অয়। আর যদি এর ভিতরে তওবা করিলায়, গুনা করতো না, আর যদি অকটা করিলায়, তে তওবা করলে ইটা আর এন্ট্রি অয় না, ডিলেট অইযায়। কউক্কা সুবহানাল্লাহ। আল্লাহ, আমরা কেউ খুজিছি না, তাবিজ করিয়া নায়, মুল্লাকি দোয়াতি করিয়া নায়, মাঙ্গিয়া নায়, আমরারে আপনে মুফত আনা খুজায়, আপনার মনশা মায়ায়, ইমান জেসে নেয়ামত, ইসলাম জেসে দৌলত, আর নবীজির উম্মত, তিনোটা আল্লায় মুফত দিছইন। আমরা কেউ খুজিয়া মাঙ্গিয়া অইছি নি ভাই? হ্যাঁ, মনো রাখতে লাগবো। আল্লায় এহুদ বানাইছে না, নাসারা বানাইছে না, কুত্তা বানাইছে না, বিল্লি বানাইছে না, গরু মইষ বানাইছে না, এহুদ নাসারা নাগা কুকি বানাইছইন না। আল্লায় বাছনি করিয়া, আল্লাহু ইয়াস্তাফি মিনাল মালাইকাতি রুসুলান ওয়া মিনান নাস। আল্লায় চুনিয়া সিলেকশনর পার্লামেন্টো 18,000 মখলুকাতর মাঝে আমরারে এমন এক মখলুক বানাইছইন, আশরাফুল মখলুকাত। লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম। আর এর মাধ্যম থাকি আল্লায় ইমানর দৌলত, ইসলামর মতো নিয়ামত আর নবীর উম্মত বানাইয়া দিয়া কইছইন, তুমাতানরে দিছি। এক সময় তুমিতাইন কিছুদিন থাকিয়া আইবায়, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ। অতা কইয়া মানষে মাটি দিয়া যাইবাগি। তুমি যে যাইবাগি, তুমারও একদিন বাড়ি আইবো। এরলাগি হাদিস শরীফ পড়ছি, ওয়া উদ্দা নাফসাকা মিন আহলিল কুবুর। একটুক বাদে আলোচনা তার। কোরআনে করিমর যে আয়াত পড়ছি, কুল ইয়া ইবাদিয়াল্লাযীনা আসরাফু, অউ আয়াতে আর হাদিসে আরো হাদিস পড়ছি, শাফাআতি লিআহলিল কাবাইর মিন উম্মতি। হুজুর অকল বাদে, হাফিজ সাব অকল বাদে, আপনারা সদম থাকি কউক্কা চাইন। অউ যে হাদিস যেগু পয়লা পড়ছিলাম, শাফাআতি লিআহলিল কাবাইর মিন উম্মতি, এই হাদিসটা খানো লেখা? কুনু হুজুর অকলে মাতিবা না, দইয়াল্লা। কিতা লাগি মাতাইছি জানো নি? ইগু এক বুড়বকি সওয়াল করা অইগেছে, কারণ আপনারা তো আর মেসাব নায়, ইগু কিলা কইবা? আমি অউ কারণে জিকাইছি, প্রায় ওয়াজো কইতো, দেখিছইন আমার ওয়াজ কিছু মনো আছে নি? অউ জিনিসটা জানবার লাগি, ইনু যত মানুষ কিছু ওয়াজো যাইন না নি? ওয়াজ হুনাত যাইন তো? কইলাম, দেখিছইন হাদিস কিছু সারা মোবাইলো রইছে নি? না সারা হউ যেনু ওয়াজ করি, হেদিনউ তো ওয়াজ করছি। হনু রইলো নি? একজনর মনো আছে নি? ই হাদিস প্রায় আমি কই। খানো লেখা? আচ্ছা, আমি কইমু, আমি তো আর কইমু, আপনারা কেউরর মনো আছে নি? নাই, আচ্ছা, আমি কইলিমু। ভাই অকল, বুজুর্গ অকল, আল্লার ওয়াস্তে গুনা করমু না, আর গুনা করলে তওবা করিলিতাম। আর অউ কথাটা সব সময় স্মরণ রাখা লাগবো যে আমার গেছ থাকি একদিন হিসাব লওয়া অইবো। হাসিবু ক্বাবলা আন তুহাসাবু। আমার গেছ থাকি হিসাব লওয়া অইবো একদিন। কে লইবা? আল্লায়। এর আগে ক্বাবলা আন তুহাসাবু, হাসিব। তুমি তুমার লগে হিসাব করো, নজর বকদম হরদম আল্লাহ আল্লাহ। নজর বকদম হরদম আল্লাহ আল্লাহ। ফামান ইয়ামাল মিসকালা যাররাহ খাইরান ইয়ারা, ওয়া মান ইয়ামাল মিসকালা যাররাতিন শাররান ইয়ারা। আমার ভাই অকল, আমার বুজুর্গ অকল, ইজা জুলজিলাতি সূরা সারায় জানো, যাররা পরিমাণ, সামান্য পরিমাণ যদি বালা আমল হিসাব দেওয়া লাগবো, বাদ আমলরও হিসাব দেওয়া লাগবো। আউকা আমরা সারায় হিসাব করি করি চলি, যদি হিসাব করি চলি, আর কুনু সমস্যা নাই। আল্লায় না করছে যে আমি যে ফাড়াটা ফাতিয়ার, আমি যে মাতখান মাতিয়ার, ইটা আল্লার রেজা মোতাবিক নি, ইয়াল্লা গুনা অর নি না নেকি অর। অউ হিসাবটা যদি অউ সেন্স আর অউ চিন্তা সারার ভিতরে আই অয়, ইনশাআল্লাহুর রহমান, আপনে মোবাইলো আত দিতেউ বুঝবায়, ইয়া আল্লাহ, টাইমেদি চাইবা, ইয়া আল্লাহ, রাইত তো 1টা অইগেছে, আল্লাহ পয়লা আসমানো আইছইন, আর মোবাইল না। মোবাইল, তুমি থাকো, তুমারে, ও মিনিস্টার মোবাইল, তুমারে সকালে ব্যবহার করমু, তুমি আর থাকো কইয়া থই দিলা। আর এর বাদে হউ যে কইছলাম, বেটাইন বেটিন সারায় বেশ না, যদি বেশ তাড়াহুড়া অয়, আচ্ছা, কয়েকবার তা, লা ইলাহা ইল্লাল্লাহ। আর যদি পারইন না, আর যদি বেশি তাড়াহুড়া অয় বুলে মেহমান আইছইন, আইজ কাম কাজ বেশি, বিয়ার অনুষ্ঠান, তে আপনে হুতি তো লাগবো তো, একবার তো গিয়া হুতবা। আপনে আর পারইন না, কয়েকবার তা, সুবহানাল্লাহ, সুবহানাল্লাহ, ইটা তো পারবা না নি? ও ভাই, ও কয়েকবার তার বা সুবহানাল্লাহ, একবার সুবহানাল্লাহ কইলে আখেরাতো পস্তাইবা আর কইবা, "হায় রে, হায় রে।" সারা রাইত মোবাইল লইয়া খালি ইরি ইরি বিন্নাস, তিরি তিরি গাছ, বাড়ি বিন্নাস 24 হাত, ছাড়িয়া দিলাম ডাউক, চলি ফিরি খাউক, যেবায় মনে কয় বায় যাউক। এইটা করলাম না অনে, আরো একবার তা, আরো কয়বার তা, আরো হাজার বার তা করলাম অনে। একবার বেটা মানুষ অও, বেটি মানুষ অও, সুবহানাল্লাহ, তাড়াহুড়া করি যদি কও, বেহেস্তো একটা গাছ লাগি যায়, কউক্কা সুবহান। ও ভাই আটিরায়, ও ভাই বাজারো পান খাইরায়, চা খাইরায়, আড্ডা দিরায়, হের করিয়া দুই চাইর বার তা কেউ বুঝু পাইতো নায়। দেশায় কইবো আপনে মনে কয় ঠুট লড়াইরা এমনে, আপনে তাড়াহুড়া করি কইলাও না। সুবহানাল্লাহ, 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 সুবহানাল্লাহ। কিসের খেশ, কিসের দেশ, কিসের বাড়ি ঘর? আল্লাহ, আল্লাহ, নামটি সুন্দর। হায় রে হায়, অত মজার নাম। ও ছাড়াও দুনিয়ার হকলতা করো, একবার তা হেরে দি চাইর পাঁচবার নামখান লইলাও, তুমি বেহেস্তর মালিক নু অইগেছো। আল্লাহ আমরারে তৌফিক দেউক, আল্লাহুম্মা আমিন। আল্লাহরে ভুলিয়া দিন রাইত খালি বাড়ি আর ঘর আর দুনিয়া আর বিবি বাইচ্চা সব কিছু করতো পারে, আর হালার নামা খুলে নমাজ দুই রাকাত পড়তো পারে না। ই সময় নাই, ই সময় নাই আল্লাহর বন্দার। সারা রাইত প্লাস্টিকর মোবাইল চার, ইগু এখানে আইফোন না, 10 লাখ টেকার যদি মোবাইল অয়, তবে ইগু লগে যাইতো নায়, যাইবো নি লগে? ও যে মেমোরি, যে বডি, মিনহা খালাকনাকুম কইয়া, কুল্লু নাফসিন যায়িকাতুল থাকি আরম্ভ করিয়া, বিসমিল্লাহি ওয়া আলা মিল্লত কইয়া থইয়া আইলা, ই সারাটা বডি আল্লাহর গেছে গিয়া পৌঁছিবো। ই বডির ভিতরে তুমি কিতা ডাউনলোড দিছো? তুমার মোবাইল যে ডাউনলোড দি ভরাইতরায়, যে ওয়াইজ একবার আইতরা, তুমি ও হ্যান্ডেল ওগু ধররায়। যে ওয়াজ আইতরা, তুমার কাম অভ্যাস অইলো গি এক্সট্রা এক আমল, ও তুমি ধররায়। ও ফায়দা কিতা? ইগু ফায়দা কিতা? আমি তো কুনতা বুঝি না। ফায়দা অইবো যে সময় অনু ডাউনলোড দিবায় আর অনু দিবায়। ইগু তো জাগাত অইবো। ইগু বেকার। ইগু কুনু কামর নায়। আল্লাহর বায় চাউক্কা, আল্লাহর ওয়াস্তে রে ভাই, আল্লাহর দেওয়া মোবাইল আর সিমর মধ্যে ডাউনলোড দেউক্কা, কাম অইবো। ফিরিস্তা অকলে কইবা, "ও আল্লাহর বন্দা, আরবি ভাষায় কালা কুনার, কও চাইন আল্লাহ কে?" কইবা, "আমি সারা রাইত মোবাইল ওগু হ্যান্ডেল ধরিয়া ইরি ইরি বিন্নাস করছি। আমার নাম হযরত খবিস উদ্দিন, মোহাম্মদ খবিস আমার নাম।" তুমি খবিস, তুমার নমাজ নাই, তুমি মেসাব দেখিলে পাগল অই যাও, তুমি শেখ দেখিলে সিনা মিলাইতায় করি, কিওর সিনা মিলানি আর কিওর কিতা? তুমি আল্লাহর লিস্টেও নাই। আল্লায় তুমারে জিম্মাদারি শেষ। আর তুমি নমাজ রোজা পড়ো, সব ঠিক আছে। আল্লাহরে ডরাও, ঠিক আছে, গুনা থাকি বাঁচো। আল্লায় ইয়া অনু তুমারে মায়ার আওয়াজ দি কইতরা, "ও আমার বন্দা, আমি তোরে ইমান দিছি রে, খুজিছত না। আনা খুজায় আমি তোরে ইমান দিছি, মুমিন বানাইছি, ইসলাম দিছি, নবীর উম্মত বানাইছি। মোবাইলটা থই দে রে বা, থইয়া কো আল্লাহ, যা গুনা করছি আর করতাম নায়, আমারে মাফ করি দেও, দেখবে আমি তোরে অ্যান্টিবায়োটিক দিমু, বুঝু হইতে নায়। তোর খালি আল্লাহ আল্লাহ বালা লাগবো।" আর রাইত হুতিতে সময় ওলা আতু তাটাইয়া অজু করিয়া বেশ না এক 10-12 বার ওলা ওটা পড়িবে, ওলা মজা লাগবো। মরার আগ পর্যন্ত তুন খালি আল্লাহ আল্লাহ তু বালা লাগবো। কও সুবহানাল্লাহ। আর কুনতার খবর নাই, পেশাব করিয়া মারলো যারা একবু। কিওর কুলুপ, কিওর কিতা? আর মোবাইলো ছানিয়া পেশাব বুড়া আত দিয়া। বালিশ, হিতান, রাজাই সারা, না, না, যেটা খালি লইন না, ইস্তিঞ্জা করইন না, ইটা তো হকলতা নষ্ট। রাজাই সহ হউর বাড়ির, রাজাইর কভার সহ, মোবাইল সহ, খানি, খট্টা, মাংস সব মুতুড়া করি দিছে। সব মুতুড়া। না, না, মিছা কইছি নি হুজুর? আসিত রে, চিন্তা করি দেখিও, দেখে পেশাব করি খালি যারা মারে। ইগুলার কুনতার খবর আছে? হ্যাঁ ভাই, আল্লাহওয়ালা পেশাব, নবীওয়ালা পেশাব, আল্লাহওয়ালা হুতা, নবীওয়ালা হুতা, আল্লাহওয়ালা মুতা, নবীওয়ালা মুতা, আল্লাহওয়ালা চলা, নবীওয়ালা চলা, আল্লাহওয়ালা বোয়া, নবীওয়ালা বোয়া, আল্লাহওয়ালা ঘুম, নবীওয়ালা ঘুম। রে ভাই, আফসোসর বিষয়, যদি আল্লাহ, আল্লাহ রসুলর তরিকায়, নিহাজে নবী, মিজাজে নবী, إن كنتم تحبون الله فاتبعوني يحببكم الله। আমার ভাই অকল, যদি আল্লাহর মহব্বতর বনতে চাও, বেহেশতর মালিক অইতে চাও, নবীজির ইত্তেবা করো। নবীজির গড় গঠনে আমাদের নমাজের গড় গঠন, নবীজির বওয়ার গড় গঠনে আমরার নমাজর বওয়ার গড় গঠন, আমরার সমস্ত হুতা, মুতা, খাওয়া, পিন্দা, উড়া নেহাজে নবী অইবো। ইতা কুন সময় তৌফিক অইবো? মাত্র এক আমল করলে, এক আমল করলে। মোবাইল অগু হরাইলউক্কা। সারাইত আর মোবাইল চাইন না। যেরায় মোবাইল চাইয়া রাইতরে কাইত কররায়, এরা মোবাইল থাকি বাঁচো। আল্লায় তৌফিক দিলাইবো। আল্লায় তৌফিক এনায়েত করবো ভাই অকল। আর মোবাইলর মায়া বুলে, আচ্ছা, কউক্কা হুজুরে বা, প্রত্যেক দিন চাই আর ঘুমে ধরের না, ঘুমে ধরের না, তো আরো বালা কথা। ঘুমে ধরের না, আরো বালা কথা। আমার আমল নেউক্কা। মিছা মাতলে আল্লাহ রাগ করবা, রাগ করি কইবা, "এই যে মিছা মাতের মানষরে ইয়ে করতে করি। ও আর যাইতাম পারতাম না, যেখানো পড়িয়া মরি যাইমু গাড়ির তলে।" কিতা কইছি হুনছো নি? আমি গুনাগারর ই আমল আছে। আল্লায় তো তৌফিক দিছইন, বউত জাত আমল করি, আপনারাও করইন নিশ্চয়। কিন্তু হুতিতে সময়, যত সময় ই প্রেমর মালার নাম লইছি না, ঘুমেউ ধরে না। কও সুবহানাল্লাহ। যত কষ্ট করি আই, জান বারইয়া খাইল তাপ উঠিয়া, দাঁত ফুলিয়া, জামি ফুলিয়া, অবস্থা খারাপ, লম গিলতাম পারিয়ার না। এর বাদে কইছি অইতো না। শয়তানে আইয়া কইছে, "আইজ আর হুতিরও বেমার।" হাছাও গালুল ফুলা আছিল। হে তার আইয়া কইছে, "এবলা আর একতিল কাইত অইযা, বাদে আচ্ছা যেতা খরচ করবো।" বাদে লা হাওলা পড়িয়া গরম পানি দি অজু করছি, বাসা বাড়িত হকলতা ব্যবস্থা আছে। অজু উজু করিয়া যেমনে গিয়া হামেশাকুর আদতো বইছি, এমন মজা লাগছে, আস্তে আস্তে বুঝো ই বিষ কমি যার। কও সুবহানাল্লাহ। আরে ভাই, দুনিয়াত যেতা করবায়, অগুত মহব্বত বেশি অইবো। খেলাধুলাত বেশি এশকে দেওয়ানা, অউ খেলাধুলাত মহব্বত, যেতা করবায়, অগুত আল্লায় আপনার আত বাড়াইয়া দিবো। আয় আল্লাহ তাআলা, আয় আল্লাহ তাআলা, আপনে আনা খুজায়, আনা মাঙ্গায় যখন আমরারে ইমান দিছো, আল্লাহ আমরারে বেইমান বানাইও না। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই, তুমি না ভুল। কিতা কইছি হুনছো নি? ইগু খেয়াল করছইন না? শিয়ান মানষে খেয়াল করবা, বাকি আমভাবে বেশ খেয়াল করছইন না যুবক অকলে। কিতা কইয়ার হুনিও, আমিন কইতে বখিলি করিও না, খেলা লাগাই দিবায়। আমিন কইতে বখিলি করিও না, খেলা লাগাই দিবায়। বেটায় কইতরা এক কবিয়ে ডরাইয়া, আল্লাহ, গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। কও আল্লাহুম্মা আমিন। আমরার কইন না নি, ও আফা, ও ভাই, যাইরায় গিয়ার বা ঢাকাত, চাইও ফাউরিও না। আমরা যদি ফাউরি যাই, চাইও তুমি তাইন ফাউরিও না, মাঝে মাঝে ফোন দিও, কইন না নি? ই বেটায় ডরাইয়া কইতরা, কত বড় আল্লাহর ওলি, যে আল্লাহ গুনা করার কারণে চাইও আমরারে ফিস দিও না, আমরারে তুমার দরবার থাকি তাড়াইয়া দিও না, জীবনে মরণে কবরে হাশরে তুমার জিম্মাদারি তুমার কুলো রাখিও। কও আল্লাহুম্মা আমিন। মৌত এক সংকট আর সরকাত নিদান, বিবি বাইচ্চা, বিবি বাইচ্চা সামনে থইয়া কাড়িয়া নিবা জান। মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। বা ইমানর তৈয়ারি করো। ই বেটায় কিতা কইরা? আল্লাহ, আপনে ইচ্ছা করি যখন মুমিন কুলো দিছইন, আমরারে মরতে সময় ইলা গুনা করাইও না, শয়তানর হাওয়ালাত দিও না আল্লাহ, আমরারে বেঈমান বানাইও না। আয় আল্লাহ, মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। কও আল্লাহুম্মা আমিন। এখন যে টুকরা ওয়াজ করিয়ার, হাদিস আর কুরআন যে কইতাম, কুন জাগাত লেখা আপনারা কেউ কইছইন না, আমি কইতাম। নবীজির মিম্বরর উপরে লেখা। হুনিয়া বেজার অইলায় না খুশ অইলায়? না বা, বড় করি কইছইন না, বেজার না খুশ? আল্লাহর নবীজির মিম্বর তো হকলে দেখছো না। যেরায় দেখছো আল্লায় বারবার নেউক, যেরায় দেখছো না আল্লায় অন্তত একবার নেউক। নবীজির মিম্বরর উপরে লেখা যে হাদিসটা, ইগু যদি আমি পুরা ব্যাখ্যা করি 2-3 মিনিটে, সারা মানুষ কান্দিয়া দেওয়ানা অইযিবা। করতাম নি? করতাম নি? আর দুইওখান উঠাও। নারে তকবীর! আশিকে রাসূলুল্লাহ! আত লামাও। আল্লাহ, আপনারে সাক্ষী রাখলাম। আপনার বন্দা অকলে কইছইন, হুতিতে সময় হউ যে আমল যেগু, মনো রইছে নি? আলহামদু তিনবার, কুলহু আল্লাহ তিনবার, আস্তাগফিরুল্লাহ তিনবার, দুরূদ শরীফ তিনবার, আর লগে কয়বারতা, 10-12 বারতা লা ইলাহা ইল্লাল্লাহ, মনো রইছে নি? আইজ থাকি করবায় তো? আমি আলী আহমদে যে আল্লাহর কুদরতর আঙ্গুলর চিপাত আমার জান, আপনারার জান, শক্তি, সারা জগতরে আল্লাহ তাআলায় চালাইতরা, অউ আল্লাহর রব্বে কাবার, আল্লাহর কাবার কসম খাইয়া গেলাম, ইনশাআল্লাহ অউ আমলি দাইমি প্রত্যেক দিন যত পেরেশানি দুনিয়ার হকলতা পারা যায়, আর আল্লাহর নামে গেলে আলসি লাগি গেছে। কেনে? তুমি অত বড় ঠাটা পড়লা কান্তে গেইলায়? তুমি কে বো? Who is this man? তুমি কে? তুমি দুনিয়ার সবতা পারো তুমার বডি দি। তুমি 5 মিনিট সময় আল্লাহরে দিতে পারো না? আমল করিয়া দেখো, কিয়ামতর দিন আমার গর্দনার রগ ছিড়িলিও। বলে, "ও হুজুর, আপনে কইছলা আমল অইতেই পারে না, নেবারের না, নুন আলিফ জবর না, লাম আলিফ জবর না, লা, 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 না, এই আমল করবা, আল্লাহ তাআলায় আপনারে সহি রাস্তা ধরাইয়া দিলাইবো। ইহদিনাস সিরাতাল মুস্তাকিম।" আল্লাহ আমরারে আমলর তৌফিক দেউক, কউক্কা আমিন। এখন যে ওয়াজটা করতাম, এইটা সর্বশেষ ওয়াজ এবং এইটা হিট লিস্টর ওয়াজ। আর হউ যে কইছলাম খেলা হবে, তৈয়ার আছইন নি? আমি হাদিস দুইবার পড়ছি, এখন আরো একবার পড়িমু। আর আয়াত পড়ছিলাম না নি, "কুল ইয়া ইবাদিয়াল্লাযীনা আসরাফু আলা", ওই যে বইছি মানধরি 1 ঘন্টা লাখান অইগেছে, 1 ঘন্টা, পুরা 1 ঘন্টা। আমার ভাই অকল, আমি কুনু জাতির ফাতলামি বা ফুর্তি কিচ্ছু করছি নি? কোরআন হাদিস দি বয়ান করিয়ার না নি? প্রসঙ্গে কুনু সময় খালি তো বইয়া কান্দাইলে মানুষ বরবাদ অইযিবা। প্রসঙ্গে কুনু সময় ফুর্তি করি করমু, আগেদি গেলে দেখবা, অউ তারে কাটিয়া কুনু কোরআন হাদিস নাই, খালি অউ 80 বার যেখনাইন মাতিলায় থুড়া, অখনাইন দিলা। আয় আল্লাহ তাআলা, এরারে বুঝর তৌফিক দেও, আর যেতায় বুঝিয়া বারবার কররা, অতার আঙ্গুলো বেমার দিলাও। না, না, দিলাউক্কা। আমি 5 বছর বাদে বদদুয়া করিয়ার। 5 বছর ইফিরে লাগাইয়া বাংলাদেশ আইয়ার। ইতায় বুঝইন না কেনে, ইতায় বুঝিয়া করইন। ইতা কুনু, ইতায় পয়সা দেখছইন না। ইতাত পয়সা কামানি থাকি পায়খানা খাইলাও না কেনে? নজেস খাইলাও না কেনে? আমি এক মুসাফিরে বদদুয়া করিয়ার, ই বদদুয়া আল্লায় হুনতা না নি? আরে আমি দিল ভরিয়া জ্বালা দোয়া করিয়ার মানষরে, বালা মানষরে, তুমরা দোয়া লইতায় আছি। তুরা আমি ভাত খাইয়া জান বাঁচাইতাম পারিয়ার না, যে অবস্থা করছইন হেদিন, আল্লাহ তুমি বিচার করিও রে বা। আরক বেটায় দাওয়াত দি নিছে, খাইতে দিছইন না, আমি আনা খাইয়া আইছি। লাস্টে বেয়াঙ্গা অইয়া, অউতা আপনার সেলফি আর ফটো মারা লাগাইছইন। আল্লাহ, আমি 5 বছর বাদে অক্ষম অইয়া, আমি বেয়াঙ্গাজ বেবরদাস্ত অইয়া এখন ইবার আমি বদদুয়া করতে বাধ্য অইগেছি। মজলিসো কসম খাইছইন, আত তুলিয়া কিরা কইছইন, কসম খাইয়া কইছইন, "হুজুর, A to Z সারা দিমু, ইনশাআল্লাহ হাদিস কুরআন দিমু।" এর বাদেও আপনার দেইন না। এর বাদেও তারার হকটা করইন, জাগে বিউ অইতো। আয় আল্লাহ, তারে বুঝর তৌফিক দেও। আমার ভাই অকল, আমার বুজুর্গ অকল, আমি এখন যে বয়ানটা করতাম, আপনারারে এখান কথা কইয়ার, কুনু মানষে যুদি তার ছেলে লাগিয়া মারিয়া, অভদ্র ছেলে খেদাই দেয় বাড়ি থাকি, মাইকিং করি কয় যে, "ইগু আমার ছেলে নায়", তে ইগু কিতা বাইগনা অইযিবো নি? হউ ছেলেও থাকবো না নি? মায় যুদি মেয়েরে তাড়াইয়া খেদাইয়া দিলায়, তে ইগু বইনজি অইযিবো নি? বইনজি কইন নি, বইনজি? কিতা কইন, বইনজি কইন নি? না, আমি ইখান বুঝছি না। বইনর ঘরর আওলাদরে খালা যে বইনজি নায় নি? চাচায় যুদি ভাতিজারে খেদাইয়া দিলাইন, আমি ওয়াজ করিয়ার, খুব খেয়াল করবা। তে ইগু মারিয়া ধরিয়া, "যা, তুই আর আমার, আমি তোর বড় বাপ নায়, তুই আমার ভাতিজা নায়।" তে ইগু কিতা অইযিবো? বাইরা অইযিবো নি? একটা কথা কইলাম, হউ ভাতিজা থাকবো না বাইগনা অইযিবো? বাইগনা অইতো নায়, ভাতিজা রইবো। আচ্ছা, বাপরে যুদি ছেলে কয়, "ই বাপ আর রাখতাম নায়, এইন অভদ্র, পাঁচটা বিয়া করিলে তো আটাত একবার বিয়া করইন, এইন আর আমরার বাপ নায়।" পুরা পোস্টারিং করিয়া মাইকো এলান করি দেইন, মাইকিং করি যে, "এইন আমরার বাপ নায়।" বুলে, "কেনে?" বুলে, "না, না, বুড়াই গুরু আম্মা সাধের নায়, পাঁচটা বিয়া করিলিছে।" তে এইন কিতা চাচা অইযিবা নি? 10টা বিয়া করলে যতই হউ বাপ থাকবা না নি? ভাই অকল, বুজুর্গ অকল, মাত আমি লম্বা করলে তো অনেক লম্বা অইবো, মাতটা বুঝইন জানি, ধরিয়া রাখইন জানি। পিয়ারা হাজিরিন, যতই তাড়াইয়া দেও, ঘুরি ফিরি, এখানে ত্যাজ্য পুত্র যে কইন বারো তো, ত্যাজ্য পুত্র কইন নি? ত্যাজ্য পুত্র যুদি করিয়া দিলাইন বাপে, ছেলেরে বা মেয়েরে, সারা দুনিয়ার মানষে, "ওই, অমুক, অমুক সাবে, তান ছেলে লাগিয়া ত্যাজ্য পুত্র করিলাইছইন, আরো কুনু পুত্র করইন, তে ইগু ভাতিজা অইবো নি না হউ ছেলে থাকবো?" মাতখান বালা করি বুঝউক্কা। রব্বুল আলামিনে অউ সামায়ে দুনিয়াত আইয়া যত জাত গুনাগার আমরা অই, কত জাত গুনা আছে না নি? ইলা কুনু গুনা নাই যে অউ গুনা আমরা করছি না। করতে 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 أسرفوا على أنفسهم। আয়াত পড়ছি, আলিম অকল ইনো আছইন। قل يا عبادي الذين أسرفوا। মাজির শেখা, ইটা আপনারা বুঝতা নায়। অর্থাৎ গুনা করতে করতে আমরার ভাষায় অইলো কি কুনু সীমা রইছে না, শেষ। আসমান জমিন ভরাই দিছে, আসমান জমিন তো কেউ ভরাইতো পারতো নায়। যেরায় গুনা করতে করতে সীমা লঙ্ঘন করি লইছে, আসরাফুর মানা অইলো কি? আল্লায় কইতরা, ও অত বড় গুনাগার যদি অয়, আর আমারে ইয়া আরহামার রাহিমিন, হউ যে আগে কইছলাম রহমান ও রাহিম, তিনবার তা ইয়া আরহামার রাহিমিন কইয়া, আল্লাহওয়ালা বড়ি বাইবার টাইমে কান্দিলায় বা অইন্য টাইমেও কান্দে, তবে বেশি গুরুত্ব আইছে তাহাজ্জুদর কথা। মাত বুঝছইন নি? বেশি গুরুত্ব আইছে অউ টাইমে। আমার ভাই অকল, আমার বুজুর্গ অকল, আপনারা যে কুনু টাইমে অউ গুনার বুঝা মাথায় লইয়া যদি কয়, "আল্লাহ, জীবনে যত গুনা করছি মাফ করি দেও", এক মর্তবা 1 মিনিটর ভিতরে কইবো, জীবনর সারা গুনা আল্লায় মাফ করি দিলেন। কউক্কা সুবহান। कैसे मेरे अल्लाह है, कैसे प्यारा अल्लाह है। क्या नाम मोहम्मद प्यारा नबी, जिस नाम से हमने काम लिया, रहमत ने लबों को चूम लिया, जब हमने नबी का नाम लिया। अल्लाह अल्लाह, क्या मज़ेदार नाम है, अल्लाह अल्लाह, आशिकों का काम है, अल्लाह अल्लाह। নামটি সুন্দর, ও ভাই, আল্লাহ আল্লাহ, নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ, সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। আল্লাহ, আমরারে তুমার মহব্বতর নাম, তুমার প্রেমর মালা গেঁথিয়া, আল্লাহ, অউ টাইমখানো খাস করি, আর বাদ বাকি যত মকবুলিয়তর টাইম আছে, আমরারে পয়লা নম্বর নমাজ জিন্দেগিত আতা ফরমাও, আর আমরারে বালা বালা যেটা আমল করলে আপনে মায়া করিয়া বেহেস্তর মতো সুশীতল জাগা নবীজির লগে হাউজে কাউসারর পানি নসিব করো, অলা আমলর তৌফিক দেও, কউক্কা আল্লাহুম্মা আমিন। ইলা মায়ার আল্লাহ আর পাইতায় নায় রে বো। ও ঠাকু ভাই, ও বড় ভাই, আপনে আসমান জমিন ভরি গুনা করিয়া ভরাই লইছইন। কুন বেটা আছইন যে আপনে বারবার ভুল করবা, বারবার আপনে আপনার বেয়াদবি করবা বাপর সামনে, বিয়া শাদি দিছইন, আপনে বাপর কথা হুনইন না। বাপে কইছইন, "বাজার থাকি মোরে থুড়া মুড়ি আনিস।" এখান মাত হুনুক্কা আধা মিনিটে। আপনে আপেল লইয়া আইছইন, অইলো নি? না, না, অইছে নি? কিলা অইছে না, অইছে। বাপে মুড়ি কইছইন থুড়া, সামান্য হালকা পয়সার জিনিস। আমি আপেল আনছি বা, 500 টেকা করি। মিল খাইছে নি? বাপর মুড়ি টানের, আনা লুডুস টানের। তুমি আপেল 10 কেজি আনিয়া লাভ কিতা? বাপে যদি কইন, "ও বা, বাজির বুড়া মানুষ রে বাবা, মুড়ি টানিছে আমার।" এর বাদে বাজারো গিয়া আইছো, আপেল আনে, আরো থুড়া বালা আনিয়া কয়, "ধরো, উল্টা পাল্টা মাতিও না, আমি আগর ফিরিয়া ইগুন আনলাম 300 করি, এখন 1000 করি আনছি, অগুন খাও।" মিল খাইছে নি? মাতউক্কা থুড়া, আমার ওয়াজর লগে সম্পর্ক আছে। আরে বাপর মুড়ি জানে চা। আল্লাহ তাআলায় কইতরা, তুমিতাইন কুচ্ছু লাগতো নায়, খালি ফরাইজ, খালি ফরজ, দুই রাকাত, চাইর রাকাত, চাইর রাকাত করি অউ যে অক্তি ফরজ খান আদায় করিলাও। আমি তুমার জন্য অখনাইন্তর লাগিয়া কইছি, অর্ডার করছি, বাদ বাকি করো চায় না করো। আর রাত্রে উঠিয়া বা হুতিবার আগে থুড়া আমার লাগি মাঙ্গিলাও। শয়তানে পাপ করাইতে করাইতে অলা তাপ উঠাইছে, আমরার ই তাপ আর ই আল্লাহওয়ালা অ্যান্টিবায়োটিক ছাড়া মাফ করাইবার কুনু লাইন নাই। আল্লাহ গো, আমরার জিন্দেগিত নমাজ নসিব ফরমাও, কও আল্লাহুম্মা আমিন। এখন যে ওয়াজটা লাস্ট ফিনিশিং দিতাম, এই ওয়াজ হুনার বাদে আর কেউররে সামাল দেওয়া যাইতো না। এমনে ডিসপ্লে নরম অইবো ডিসপ্লে, আর অউ অবায়দি চকুর পানি আইবো, আর আওয়ার লগে লগে গালর আজাদি যাইবো, আল্লায় সারা গুনা মাফ করি দিলাইবা, কউক্কা সুবহান। এর আগে থুড়া আমারে 1 মিনিট সময় রেস্ট দেওয়া লাগবো। নবীর হাদিস অগু পড়তাম, পড়ি লইতাম নি? পয়লা উঠিয়াও পড়িছি। আমার ভাই অকল, আল্লায় ইয়া যত বড় পৃথিবীর ইলা কুনু গুনা নাই, খবিসে করছে না। মাতখান হুনো, আমরার দুনিয়াত লাগি যায় ঠগ নাম, ফালতু, টাল্টি বাল্টি, ডাকাইত, চুর, ফান্দি, অতা নাম লাগে না নি? আমি আমরার ভারতো এগুরে কইলাম, "ওই ফান্দি হুনি যা", এরে দেখি রাগ করে না, তার নাম ফান্দি লাগি গেছে। ঠগ একটার নাম লাগে না নি? যে নাম পড়ি যায় মানষে ডাকইন, উসুম দুসুম টুসুম বুসুম কিতা কিতি নাম লাগি যায়। তে দুনিয়াত নাম যেগু লাগে, ইগু মানষে লাগায়। নাম অইলো গি মোহাম্মদ জামাল উদ্দিন, ডাকইন সুজন মিয়া না বল্টু, আর না রন্টু, হেও জুয়াব দের। জুয়াব দের না নি? রব্বে কাবার কসম, আল্লায় ইয়া যদি ডাক দেইন, "ও বেনমাজি মোহাম্মদ মোবাইল উদ্দিন, যেগে সারা রাইত লেংটা ছবি দেখোস, ওই আপনার জুয়াড়ি, ওই মদাড়ি, ওই বেইমান", আল্লায় যদি ইলা যেতার যে গুনা করি নাম ধরি ডাকইন, আল্লায় ডাকলে কুনু অসুবিধা নি, কুনু সমস্যা নি? আল্লার লাজ লাগে, আল্লায় ডাকইন না। হউ যে কইলাম, যত বড় নাফরমান অউক, তে হউ ছেলে, হউ মেয়ে, যত তাড়াইয়া দেখবা, হউ ঘুরি ফিরি মেয়ে। আল্লায় কইন, "আমার বন্দা তো, আমি তারে, ও বেনমাজি খবিস, জুম্মাত যাস না, অক্তি নমাজও পড়স না, আর জুম্মাত গেলে মাত্র দুই রাকাত পড়িয়া ফাল মারি বারই যাস, বাকি হাফতা ইতার বিলকুল খবরও নাই, অউ জুম্মার দিন অখান গিয়া বারা ছুটায়।" আল্লায় যে কুনু নাম ধরি ডাকতে পারইন। আল্লায় কইন না, "ইয়া ইবাদি", অত মায়ার আল্লাহ কানো পাইবায়, "ইয়া ইবাদি, কুল ইয়া ইবাদিয়াল্লাযীনা আসরাফু, ইয়া ইবাদি, ইয়া ইবাদি, ইয়া ইবাদি, আয় মেরে বন্দা, আয় মেরে বান্দি।" একবার তো সুবহানাল্লাহ কও না। ইলা মায়ার আল্লাহ, ইলা দয়ার আল্লাহ, আর নাই রে ভাই। আসমান জমিন ভরাই লইছো, কুনু গুনা বাকি রইছে না। মার্ডার থাকি লাগাইয়া, মদ থাকি লাগাইয়া, জুয়া থাকি লাগাইয়া, তুমি আস্তা বেনমাজি। এর বাদে ওই আল্লায় ইয়া রাইত ও বেনমাজি কইয়া ডাকলে কুচ্ছু অইতো নায়, ডাকইন না। ইজ্জত সম্মান দি কইন, "আয় মেরে বন্দা, আয় মেরে বান্দি, উঠ, আর কত ঘুমাইতে, আর বাদ দে মোবাইল চাওয়া, একবারটা উপরেদি চাইয়া আমারে, একবারটা খালি কইলা, আল্লাহ, আমারে মোবাইল চাওয়ার গুনা থাকি বাঁচাও, আল্লাহ, আমারে নমাজি বানাও, আল্লাহ, মিছা মাত থাকি বাঁচাও", খালি কওয়া শেষ। আল্লায় লগে লগে অউ কান্দর ফিরিস্তায়, ডাইন কান্দর ফিরিস্তায় এন্ট্রি করিলইবার, এন্ট্রি অওয়ার লগে লগে আল্লায় তৌফিক এনায়েত অইযিবো। ইহকাল পরকালর বেহেস্তর সার্টিফিকেট কনফার্ম অইযিবো। কউক্কা না একবার সুবহানাল্লাহ। ইতা পাইতে গেলে ইতা আমল অউগুলা মাদ্রাসার সামনে। আমি আপনারারে একটা সওয়াল জিকাইয়ার, অউ সদনো হুজুর অকলরে নায়, লন্ডন থাকি একজন মানুষ আইলা প্রাইভেট বিমান লইয়া, তান বাপ মারা গেছে। আবারও কইয়ার, হাফিজ সাব অকলরে নায়, মিয়া সাব হুজুর অকলরে নায়, আমার হিরো হুন্ডা যুবক অকলরে কইয়ার, বেজার অইবা নি? মনো করো লন্ডন থাকি আইলায়, আপনার টেকার অভাব নাই, আব্বা মারা গেছইন আইজ 3টার সময়, কাইল 10টার সময় মাটি, মাতখান হুনো বালা করি। আগামী কাইল 10টার সময় মাটি যখন খাবন অইতো, আপনে বিমান প্রাইভেট করিয়াও বালা, আইয়া আপনে জনাজা পাইবা, আইয়া পাইলা যে তিন তকবির দিলাইছইন, এক তকবির রইছে। কেউ মিয়া সাব অকলে, হাফিজ সাব অকলে মাতিও না। বা আইয়া পাইছইন, আপনার সালাম ফিরাইলাইতা, চাইর তকবির অইগেছে। এবার অইছে না, অই যার, অই যার পাইছইন। এখন আপনে কিতা করতা, সালাম ফিরাইলাইতা নি? না নমাজ পুরা করতা জনাজার? আপনে তো কুটি কুটি টেকার মালিক। আল্লায় ইলা তৌফিক দিছে, মনো করো, ইমার্জেন্সি বিমান করি আইতা পারবা, বা একলাও আইতা পারবা। আপনে কিতা করতা? অউ সদন থাকি একজনতায় কও চাইন, খুশ অইমু যে জমিনো মিয়া সাব অকলে ওয়াজ করি রাখরা না, আর সারাটা বছর অয়, একজন মানষে, কুনু মিয়া সাব, কুনু হাফিজ সাবে কইবা না। অউ সদনো হিরো হুন্ডা যেরায় চুলর সাইড উঠ কাটিয়া আর বড়াই বড়াই কররায়, কইরা ইতা আর ওয়াজ কররা নি, এটা কি বেশি তো আমার মোবাইলো আছে। দেখি আপনে ওয়াজ কেমন কামো লাগাইছইন, কউক্কা চাই। একজনে কও। কিলা? একজনে উঠিয়া কও বড় করি। বাকি কিলা পুরা? সালাম ফিরাইলাইতা নি? তে বাকি চাইর রাকাত কিলা? তকবির কয়টা কইতা আপনে? হ্যাঁ? আচ্ছা, তো, তইলাম আপাতত ইনু বাদে আমি পুরা তো আখের আমিও করমু। আইয়া পাইলা দুই তকবির পাইছইন, দুই তকবির রইছে, কিতা করতা? নওজোয়ান অকলে মাতো, কারণ আছে, কারণ আছে ইখান জিকানির। হ্যাঁ? মিয়া সাবে নু সালাম ফিরাই দিছইন। হুজুরে সালাম ফিরাইয়া শেষ। ইটা ফরজ নমাজ নায়, ইয়াদ রাখ, ফরজ নমাজ নায়, ওয়াজিব নমাজ। আদায় অইগেছে। সরি, আপনার জানাজার নমাজ অইলো কি ফরজে কেফায়া, কয়েকজনে পড়ি দিছইন, আদায় অইগেছে। আচ্ছা, কেউ কইছইন দুইও তকবির দিতা, কেউ কইছইন চাইরো তকবির দিতা। আইয়া পাইছইন নমাজ শেষ, ডাইনেদি সালাম ফিরাই দিছইন, খালি বাউয়েদি রইছে। বিলাল হিসাবে হুনছি বাক্কা মাতনু মাতিছইন, আমরা কিসের উম্মত, কিতা দাবি করি? তইলাম অনু, ইদর নমাজো গিয়া পাইলা হুজুর আত্তাহিয়াতুত বনো, বা সালামও ফিরাইতরা, এখন আপনে কিতা করতা? আমার নওজোয়ান অকলে মাতো, হিরো হুন্ডা নওজোয়ান অকলে মাতো। আরে ভাই, আমি ইগু তো ফরজে, আমি ইটা প্রায় মানষে, তবলিগি মানষে, মুরব্বি মানষে জানবা। বা আলিম অকলর লগে, মাদ্রাসার লগে যেরা, আমি ও হুনো কিতা লাগি মাতাইলাম ইখানতা। অউ যেরা মনো কররা ইতা তো আর অইবো, আতো খাড়ুও ফিন্দইন, অনু চেইনও ফিন্দইন। ইতা যে সুন্দর লাগে দেখতে। আর চুলর সাইড কাটিয়া তাইন হজরত এশকে দুলুল্লাহ, বুঝছো নি? আর তানে যদি মাতাও, বুলে গিয়া পাইলায়, ফরজ নমাজর তিন রাকাত গেছেগি, এক রাকাত রইছে, রুকু শেষ, অউ মাসলাটা ভাই কও চাইন। কইবো, মনো আছিল, আমার অলা খাউজাইবো একবার। আর অনু আতো তো চেইন আছে, বেটিন্তর লাখান। গলাতো চেইন আছে। ই তাইন দুলাভাই। বুঝছো নি? থাকে না নি একটার? ইনুর থাকউক না, আমি দেখছি থাকে। এবলা তুমি কিসের মুসলমান? দুবাই থাকি আইয়া আব্বার জনাজার নমাজর কুটি কুটি টেকা তুমার বেকার। তুমি হুজুরে যদি মাত্রর এক তকবির রইছে, বাকি তিন তকবির কিলা, কোরআন মোতাবিক হুজুরর গেছে হিকলায় না, তে তুমার জীবনটা তো বেকার অরণ্য গেল। তুমি ফরজ নমাজো আইয়া পাইলায় হুজুরে সালাম ফিরাইলাইতরা তুলা বাকি। এখন তুমি কিতা করতায়? চাইরো রাকাত পুরা করতায় নি, হামদু পড়তায় নি, না খালি উঠতায়? তুমি বালা করি জানো না। 1000 টেকা দিমু। ফরজ নমাজো আইয়া আত্তাহিয়াতুত পাইছো হুজুর লাগি, আপনে উঠিয়া সুরা কিরাত মিলাইতা নি, না খালি উঠতা আর সামান্য সময় দম লইতা, আর বাদে সালাম ফিরাই দিতা? 1000 আমার পকেটর থাকি দিমু। একজন হিরো হুন্ডা নওজোয়ান উঠো চাই, তবলিগও জানেওয়ালা নায়, এরায় তো জানবা। একজন হিরো হুন্ডা যেইন, মানে কুনটার খবরও নাই। উঠো, উঠো। কিতা সুরা মিলাইতা? যাওরি মাতনি। হ্যাঁ। ইরি ইরি বিন্নাস, সিরি সিরি গাছ। এখন তো তোরে কই সুরা মিলানি লাগতো নায়। তো কিতা কইতি? আমি কইয়ার ফিনিশিং দিয়ার, হুনো। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সামান্য এখান মিনিট করে দি যাউক্কা। অউ যে আমি ছেলে মেয়ের কথা কইছলাম, তাড়াইয়া দিলে যতটাও করউক্কা ঘুরি ফিরি ছেলে, কইছি না নি? আর এক ওয়াজ করছি না নি? অগু স্মরণো রাখা লাগবো। আউক্কা, ভাই অকল, বুজুর্গ অকল, শাফাআতি লিআহলিল কাবাইরে মিন উম্মতি, নবীজির মিম্বরো হাদিস যেগু কইছি না নি? গেলে অগু খিয়াল করিও, পড়তে পারো চায় না পারো। ই হাদিসর ব্যাকগ্রাউন্ডটা কইতে মাত্র 2 মিনিট যাইবো, আর সারায় কান্দিয়া বেহুশ অইয়া ইন থাকি যাওয়া লাগবো। অত মায়ার, অত মায়ার, অত মায়ার নবীজির মাথা মুবারকর অউ অনু উপরে লেখা, অগুতা কইতাম নি? আমি হজরত, আমি বক্কা হুজুর নায়, অত বিরত সারা বক্কা অইছে, এখন পানিও এফুটা খাইমু। দেখি চাইন, আল্লাহ, আল্লাহর রসুলর মহব্বতে অত মজার কথা কইয়ার, এই মাদ্রাসার লাগিয়া এক মহব্বত, কে আছইন নগদ 5000 টেকা দিবায়। তুরা হেরানিও জিরাই যাইমু ভাই, আর কথাটা ঘুরে। নগদ, আমি হজরত নগদউদ্দিন সাব জিন্দাবাদ, বাকি নাই। 1000 করিয়া 10 জন মানষে। আপনার দামদে 5000 টেকা দিবা। দামদে নগদ। জি, নগদ। নারে তকবীর। আমার দামান, পাগড়ি দামান রিজওয়ান আহমদ সাব। নাম তো রাজু। রাজু। ও রিজওয়ানও নাম অইবো, 5000 টেকা। মুজিবুল হক রাজু। হ্যাঁ? মুজিবুল হক রাজু। মুজিবুল হক রাজু। এ আল্লাহ, ইতা কুনুদিন দেখা সাক্ষাৎ নাই, আমার খানদান ব্লাড ইতারে বা। 5000টা টেকা দিছইন, আয় আল্লাহ, আপনে কবুল। তান বাবা আছইন নি? তান বাবা আছইন নি? জি না, বাবা মারা গেছে। মাও মনে হয় নাই। না, মা আছইন। মা আছইন, আল্লায় হায়াতে তৈয়বা দিতা। আর আমার দামদে দিছইন 5000 টেকা। আয় আল্লাহ, 2 নম্বর যেইন দিতা রেডি অই যা, আমারে গরম পানি খাওয়াউক্কা। চা তো আর অইতো নায়, সম্ভব নায়। আচ্ছা, আপনারা খুশ না বেজার? অত মানুষ ইনু, 40 জন মানুষ যেন থাকইন, ইনু একজন অলি থাকইন। আয় আল্লাহ, তান আব্বা আম্মার খানদানো, আয় আল্লাহ, তান হড়ির খানদানো, তান বাপ, দাদা, দাদি, ভাই, বিরাদর, বিদেশ প্রবাসো যেরা আছইন, সারা লাগি এই সওয়াব দি মালামাল করি দেও, কও আমিন। খাস করি তান আব্বারে গরিকে রহমত করো, কও আমিন। আয় আল্লাহ, এর লগে যতই দিবা, সারার জমিয়ে মুর্দেগানরে, আমি মুসাফির। আল্লাহ, আপনে কইছো মুসাফিরে দোয়া করলে আপনে ঘুরাইয়া দেও না। ইনু যত মানুষ বইছইন, আল্লাহ, সারারে এখন মাফ করি দেও, কও আমিন। বা মেলা থাকি আইছে 4700। ওয়াজর বাজার থাকি। হয়, 4700। মাশাআল্লাহ, থুড়া দিলে তো রে বা কাম অই গেল অনে, 5000 অই গেল অনে। 4710 বাজার। আচ্ছা, বাদে হেসাই থুড়া আরো আনিও। ও 10,000র প্রায় আইছে 300 কম। আয় আল্লাহ, ওয়াজর বাজার থাকি আইছে, নারে তকবীর। ভাই, ইগুন তো দামদে দিছইন। আমি যে 5000 কইছলাম সদন থাকিয়া, আল্লায় যারারে দৌলত দিছইন, দোয়া করমু। 5000টা টেকা আপনে কউক্কা, কাইল সকালেও যদি দেইন, তে বা অগু নগদ ধরা যাইবো। আল্লার বন্দা যেরার মায়া আছে, আর খালি ভাই অকল, একজন মানষে জলদি কই দেউক্কা, আর ভাই, আমি ওয়াজও করতাম, ইবা আগ বাড়তাম। খুব জলদি কও। আচ্ছা, ইলা যদি কষ্ট অয়, তে পাঁচজনে 5000 দিলা, অইগু তো সুজা অইবো। জি, জি, পাঁচজনে 5000। তে আর অইছে যাও। মস্ত হিসাবে কইতরা পাঁচজনে। না, 100 জন ধরো আছইন 1000। না, হিতো দিবা। কয়, আমি যে 5000 কইছলাম না নি, অগুনতা পয়লা হারি দেই। পাঁচজন তাই কইলো, কয় বুলে, "হুজুর, ইনশাআল্লাহ দিমু আমরা 5000।" 1000 করি দিলে তো। পেয়ারা হাজিরিন, আনো, আনো। আমি আপনারার গেছে একটা আবদার রাখি, আর মুসাফির আমি। চেয়ারম্যান পদপ্রার্থী জনাব মোশাররফ হোসেন। জনাব মোশাররফ সাব, চেয়ারম্যান সাব 1000টা টেকা দিছইন। ই মজলিসো বেশর কাম নাই, মাত্র 10 জন মানষে 1000 করি 10,000 টেকা দেউক্কা। সাজু মিয়া দিছইন 300 টেকা। মাশাআল্লাহ, আল্লায় কবুল ও মঞ্জুর করউক। সাজু মিয়া 300। ভাই, 10 জন আল্লার বন্দায় অলা আতখান উঠাইলা বুলে, "হুজুর, ওয়াজ করউক্কা, আমরা দিমু।" একজন তাই পয়লা মজলিস থাকি দেউক্কা 1000টা টেকা। জলদি কও ভাই। আরেকজন ভাই হেলাল ভাই 200 টেকা দিছইন। মাশাআল্লাহ, অন থাকি 200 টেকা দেউক্কা। ভাই, একজন বন্দায় দেখাইয়া দেও পথখান রে বা। এর বাদে যতই দিবা, এর সওয়াব আপনে পাইবা। 1000টা টেকা মজলিস থাকি। জলদি কউক্কা। ও ভাই, 1000 টেকা দেও। ইনু উবানো যারা, এরা দেইন না আসলে। এরা বক্কা যাইতা কি নিবা? মাশাআল্লাহ। আরকজনে 500 টেকা দিছইন। ভাই, জলদি, জলদি ভাই। জামিল ভাই 500 টেকা। জামিল ভাই নগদ নি? জামিল ভাই 500 টেকা। আমি মজলিসে চাই রইছি রে বা। আর হাফিজ সাবর ফুরিয়ে 500 টেকা। এক হাফিজ সাবর মেয়ে, ইখান মহিলা মাদ্রাসা নি না? জি না, পুরুষ মাদ্রাসা। একজন ভাইর মা মারা গেছইন গতকাইল। একজন ভাইর মা মারা গেছইন গতকাইল, 1000টা টেকা। আয় আল্লাহ, কবুল ফরমাও। ভাই, দুইজন মানুষ মজলিসো থুড়া উঠউক্কা চাই, এক চাইরজন তা। জনাব কাউসার আহমেদ আনামিয়া মেম্বার পদপ্রার্থী 1000 টেকা। মাশাআল্লাহ, মেম্বার পদর প্রার্থী কাউসার আহমদ না নি? জি, কাউসার আহমেদ। আয় আল্লাহ, আপনে কবুল ও মঞ্জুর ফরমাও। মজলিসো চাইরজন মানুষ তকি লইয়া উবাছইন, তকি লইবা, থুড়া থুড়া আটো। ভাই, থুড়া আপনারা এখন বুঝাইয়া শরম কররা। যাইন যত পারইন 100, 50, 10, 20 করি, কেউ বাকি থাকবা না। আমি মুসাফির, দোয়া করমু মদিনাত যাইবো, সারাই দেউক্কা, তাইন থুড়া পকেটে দিয়া দেউক্কা। আমার মেইন ওয়াজ হুনিয়া যাইও, চান্দা দেও চায় না দেও। চান্দা দেও না দেও, ওয়াজ মেইন ইখান হুনিয়া যাইও না, ঠক খাইবায়। আর দোয়া লইয়া যাইও আখরি। ভাই, থুড়া থুড়া আটো না, সহায় করো। বাগাইয়ার মামুনুর রশিদ স্যার, তাইন 2000 টেকা নগদ। মামুনুর রশিদ স্যারে 2000 টেকা দিছইন, আরো কোনে দিছইন 500 টেকা, আল্লায় কবুল ও মঞ্জুর করো। আইয়ুব আলী খাটাল 500 টেকা। জনাব আইয়ুব আলী খাটাল 500 টেকা, মাশাআল্লাহ, আল্লায় কবুল করো। ভাই, এখান কথা হুনো, চান্দা দেও চায় না দেও, মাতখান ক্লিয়ার করি দেই। আমি জোর করি আনতাম নায়, কমিটিও জোর করি আনতো নায়। আমার ওয়াজখান হুনিয়া যাইও, যে কথাটা কইছি খুব জরুরি কথা, এবং দোয়া লইয়া যাইও। বাদ বাকি আপনারা দান যত মনে চায় দেউক্কা। পেয়ারা হাজিরিন, জিকির করো, লা ইলাহা। জুনেদ আহমদ জুবেতুল আরো 1000 টেকার ওয়াদা। এ আল্লাহ, জুনাদ আহমদ ভাইয়ে নগদ অগুন দিছইন, আরো 1000 টেকার ওয়াদা করছইন। আমার মাতখান বুঝছইন নি? দয়া করি যাইবা না আপনারা। আমার ওয়াজর ফিনিশিংটা হুনিয়া যাইবা। এই যে কইছি মিম্বরো লেখা, আর এর বাদে মখতসর 1 মিনিট এক দোয়া করমু। আপনারা দোয়া লইয়া যাইবা নি? কবির ভাই আতফালি দান দিবা, কবির ভাই। কবির ভাই, মাশাআল্লাহ, কেউ যাইবা না। কবির ভাইয়ে আতফালি দান দিবা। আয় আল্লাহ, দান লেখাই রাখো, আল্লায় কবুল ও মঞ্জুর করউক। আর কে দান দিবা ভাই? আর বা মজলিস থাকি 1000 টেকা আইলো না, বড় দুখ পাইলাম। হায় রে, হায় রে। হুজাইর মুসাফির। মা বাপর দোয়া লাগি আফতাব আলী। মাশাআল্লাহ, মা বাপর দোয়া লাগি আফতাব আলী অইছইন। ও মজলিস থাকি চাইছলাম, দুইজনেও মিলিয়া আনছো, 1000 করি দিতা, 10 জন মানষে চাইতাম, একজন মানষে উত্তর দিছইন না। 500 করি দেউক্কা না বা। কামাল ভাই বন্ধুন্তে তান বিয়া শাদী অর না, কিছু টেকা দিছইন, 350 টেকা। মাশাআল্লাহ, আল্লায় কবুল ও মঞ্জুর করো। আমার লাগি দোয়া করইন যেন বিদেশো রওনা অইতো। আমার লাগি দোয়া করইন, বিদেশো রওনা, বাজারো আপনারে কইলাম, চা খাইবা লাগি, কফি খাইবা লাগি, গাড়ি যাইন, না, আমি তাড়াহুড়া এক বেমারি থাকা যাইতাম করি, আরো দিন খাইব। আঞ্জা করি ধরছে। আপনার আল্লাহ আরহামার রাহিমিন। রিয়াজুদ্দিন আটালু 1000 টেকার ওয়াদা। 1000 টেকার ওয়াদা। খুব কষ্ট লাগছে। শেবুল আহমদ নগদ 1000। তুমি মাতি দিও, ডিস্টার্ব দিলে। তুমি কিতা? পাতলামি এটা সিঙ্গারা। আমি না করলাম তোমারে, তুমি অভদ্র। ওই যে যাও, ওই যা। ভিউ বাড়াইতে চাইলেন, ভিউ বাড়াইতে চাইলেন। হুজুর, শেবুল আহমদ, শেবুল আহমদ 1000 টেকা। বাগাইয়ার আব্দুল্লাহ ওয়াদাকৃত 2000 টেকা দিছে। মাশাআল্লাহ, বাগাইয়ার আব্দুল্লাহ 2000 টেকা দিছে। ভাই, অনু থওয়ানি সারা। ও আরো জনে 1000 টেকা দিছইন। আমি আইতে সময় ও মানুষটারে কইলাম, মহতমিমর বাতিজা যে আমি তাড়াহুড়া এক বেমারি দেখা দিতাম। এর বাদে আমার লোকটি গেছে গাড়িত, কত কষ্ট দিছে, অখন আইয়াও কষ্ট দের বা কোথায়? এটা দোয়া করতা 1000 টাকা দিবা। 1000 টাকা দিবা। আপনার নাম কিতা? রিয়াজউদ্দিন। জনাব রিয়াজউদ্দিন সাব, আল্লাহ কবুল ও মঞ্জুর ফরমাও। অই যাউক্কা, অই গেছে, অই গেছে, আমার কথা হুনউক্কা, দোয়া লইউক্কা। মাশাআল্লাহ, অই গেছে, আর লাগে না। নারে তকবীর। অউ দেখো, টেবুল ভরি গেছে, লাগে না মাল, অর্থাৎ ইটার মকসুদ অইছে দিতায় না। অর্থাৎ আপাতত যা লইছো, অনো থাকউক, বাদে দিবায়। টেবুল ভরি গেছে, নারে তকবীর। পেয়ারা হাজিরিন, হাফিজ আব্দুল কুদ্দুস সাহেব 1000 টাকা ওয়াদা। এখান মাত হুনউক্কা। বিসমিল্লাহ টেলিকমর কাউসার ভাই আপনারে দিছইন ওমানর 100 টাকা। ওমানর পয়সা ইতা চলে নি? কাউসার ভাই, বিসমিল্লাহ টেলিকমর। পেয়ারা হাজিরিন, বইয়া হুনউক্কা রে বা, এখান মাত। চান্দা না করলে অয় না, আর চান্দাত গিয়ালে সারা বেশৃঙ্খলা অইযায়। আমার দোয়া লইয়া যাইবা নি? দোয়া করি লইতাম নি? না, হউরু হাদিস এগু রইছে। 1 মিনিট লাগবো, হাদিস এগু হুনতা না নি? কউক্কা ইনশাআল্লাহ। বই যাউক্কা। বই যাউক্কা, আমার বাদে আরো ওয়াজ আছে না নি? সকালে ওয়াজ আছে না নি? সারা আমারে দি পুরা করিয়া লাভ নাই, আল্লায় যা দিছইন হান্দেশ, ফুরির হান্দেশ, মুসলার হান্দেশ নায়। সারায় মিলাইয়া আল্লায় যারে যেলা তৌফিক দিছইন, বড় চান্দা থাকি লাগাইয়া দেশে প্রবাসে এক তকবীর দেও ভারতীয় স্টাইলে। নারে তকবীর! বাংলাদেশি স্টাইল নায়, ভারতীয় স্টাইল। নারে তকবীর! আমি মাইক ছাড়িতাম নি, মাইক ছাড়িতাম নি, কউক্কা। আস্তে মাতইন না কেনে? একজনে 200 টাকা দিছইন, বউক্কা আপনারা। আর 1 টাকা চান্দা করতাম না আমি। আমি কুনাকুনি চান্দা করি, আল্লায় বউততা দিছইন। পেয়ারা হাজিরিন, কথা বায় লক্ষ্য দেউক্কা, কথা বায় লক্ষ্য দেউক্কা। আমি নয়া তকবীর দিলাইছি, এখন ইগুন এলাও করাইতা না নি মদিনাত? আমি নয়া, আমি নয়া, আল্লাহ তুমি আমিন। মোহাম্মদ মোস্তফা নবী জামিন, মোহাম্মদ মোস্তফা নবী জামিন। কউক্কা আল্লাহুম্মা আমিন। এক ভাইর লেখা আছিল, বেমার পড়ি গেছইন, দোয়া করতা তান লাগি। ঠিক আছে, এক ভাইর লেখা আছিল, বেমার পড়ি গেছইন, তাইন 1000 দিলাইছইন। ভাই, চান্দা শেষ, তলে সারা বড় বড় চান্দা 1000 টেকি, 500 টেকি, আর উপরে খুচরা চান্দা, অগুন্ত বরকত বেশ। আরক বন্দা অউ দেখো, এইন শিয়ান মানুষ। হাদিস শরীফো আইছে, আনা নামে দেও, সওয়াব বেশি। আনা নামে দেও, নাম বদলাইবার লাগি দিও না, নাম দিলে বাধা নাই, কিন্তু আনা নামে দিলে বেশি বালা। আয় আল্লাহ, আমরারে তৌফিক দেও, কউক্কা আল্লাহুম্মা আমিন। আরো 2000 টেকা আইছে, নাম কইছইন না ভাই। হাফিজ আখতার সাহেব লালার চক 3000 টেকার ওয়াদা। হাফিজ আখতার সাহেব লালার চকর 3000 টেকার ওয়াদা। লেখিয়া রাখউক্কা ইনশাআল্লাহ, আল্লায় কবুল করউক, দোয়া করমু। আমি হাদিস এগু কইলাই ভাই। মানুষ চান্দার ধান্দাত যাওয়ার বাদে আর কথাও ফাউরিলে। কইতাম নি? এত বড় কথা, এত গুরুত্বপূর্ণ কথা। আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, কিয়ামতর দিন আল্লাহ গুসা অইবা। আল্লাহ কিতা অইবা? গুসা। অউ হাদিস মনো রাখিও, শাফাআতি লি আহলিল কাবাইর মিন উম্মতি। নবীজির মাথা মুবারকো রিয়াজুল জান্নাত হামাইতে সময় গেটিত লেখা। কিতা অইবো ব্যাকগ্রাউন্ড হুনউক্কা, মুখতাসর তফসির হুনউক্কা। আল্লায় গুসা অইয়া, আল্লায় গুনরিবা, আল্লার গুনরা অগু কইতাম নি? ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। লিল্লাহিল ওয়াহিদিল কাহহার। লিমানিল মুলকুল ইয়াউম। আল্লায় গুনরিবা, কোরআনে করিমর অতা আয়াত মুখর অইবো। আর কইবা, আগলো, কাফির বেদিন, মুজরিমিন অকল আগলো বায় সাইড লও। আর আমার মোহাম্মদী ময়না, যারা অদৃশ্যমান, আনা দেখিয়া ইমান আনছো, আর মৌলানা আলী আহমদে কান্দি কান্দি স্টেজো কিছু আমলর কথা কইছলা, অতা করিয়া তুমি যেন বেহেস্তো আইছো, তুমি তাইন ওবায় সাইড লইলাও ডাইন সাইডে দিয়া। কউক্কা সুবহানাল্লাহ। লক্ষ লক্ষ অগণন জনতা, 18,000 মখলুকাতর সামনে আল্লায় গুনরিবা, আল্লাহ গুসার হালতো টেম্পারো থাকবা। ই সময় কুনু মানষর হুশ রইতো নায় রে ভাই। কেউরর, কুনু মুমিন মুসলমান, নবী অকলউ প্রায় অজ্ঞান লাখান থাকবা, হায় হুতাশ করবা, আর কইবা, "এখন হরো উম্মত অকলরে, এখন নফসি নফসি।" খুতবার মধ্যে আপনারা হুনইন, আপাতত এখন কুন্তা মাতিও না, সারায় নফসি নফসি কইবা। এই ভয়াবহ অবস্থা দয়াল নবীজিরে আজানর দোয়া আপনারা পারইন নি? 1 মিনিট সময় আমি লইয়ার চান্দা। আজানর দোয়া পড়িয়া গিয়া লাস্টে হুনছইন নি কইন, وابعثه مقاما محمودا الذي وعدته। মকামে মাহমুদ আছে না নি এক শব্দ? কোরআনে করিমো আছে مقاما محمودا। عسى أن يبعثك ربك, আমার কথা ভাই খেয়াল করউক্কা, পয়সা ভাই খেয়াল দিবা না। عسى أن يبعثك ربك مقاما محمودا। অউ মকামে মাহমুদো নবীজিয়ে সইজদা করবা। ই সইজদাটা কত লম্বা কেউ কইবা নি? কেউ কইতা পারবা নি? কুনু কিতাবো লেখা নাই, আল্লায় দিছইন না। কত লম্বা সইজদা করবা আল্লায়উ জানইন। এখন নবীজিয়ে তো মাথা উঠাইতা নায়, মাথা উঠানি লইতা কে? কুনু माई का, पूत का, लाल का, बेटा का, যত বড় লন্ডনি আর যত বড় আমেরিকা, একটা কথা, কুনু মাইর পুতে নবীজির মাথা উঠাইতা পারতা নায়। কান্দিবা কার লাগি? কার লাগি? উম্মতর লাগি। গুনাগার উম্মতর লাগি, নেককার নায়, বেহেস্তি যারা এরার লাগি নায়। شفاعتي, হাদিস হুনো বুঝো, لأهل الكبائر من أمتي। আহলে কাবাইর, কবিরা মুসলমান, মুমিন, কিন্তু কবিরা গুনা লইয়া বাজি গেছে আল্লার গেছে। আল্লায় রাগান্ত অইয়া কইবা, "যাও।" অত কোরআন আর হাদিস আলিম অকলে বুঝাইয়া মসজিদ মাদ্রাসা, এর বাদেও কবিরা গুনা লইয়া, "যাও, যাও, সিধা গিয়া দুজখো পড়ো।" এরা ফাঁসি যাইবা, নবীজি সইজদাত থাকবা, এবলা হালত কিতা অইতো? আল্লার গেছে ফাঁসার বাদে আর ছুটার লাইন আছে নি? ছুটিবার যততা সারা তো দুনিয়াত আঞ্জন মাঞ্জন দিয়া। ওই যে আলী আহমদে কই, "পেট রগেতে আঞ্জন মাঞ্জন, পিঠি রগেতে টান, হুলকুম রগে মারইন জিকির দুবাই মুসলমান। হুশ করো বেরো ধরো সোনা নশা মিয়া, খাতা লইয়া যাইরায় গিয়া তলফানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো।" একবার তা দিল খুলিয়া কও, লা ইলাহা। জুরে, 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 লা। ভাই, 1.5 ঘন্টা ঘড়ি ধরি ওয়াজ করার বাদে কোরআন হাদিসর একবার সামান্য তাও ইটা বালা কথা, কুনু গান বাজনার শব্দ নায়, আল্লার অলি অকলর কথা কইছি। অউ অতাও কই রে বার, অউ অতা নেটো কাটিয়া 1.5 ঘন্টা কোরআন হাদিস বয়ান করছি কিনা? করছি না নি ভাই? প্রসঙ্গে অতা শব্দ কইছি, ইটা কত বালা শব্দ। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, খালি আসিলে ফান্দো পড়বায়। কান্দিতে লাগবো, কান্দিলে ফায়দা বেশ, আসিলে লস। অউ তো অতাও কই রে বা। হুশ করো, বেরো ধরো, সোনা নশা মিয়া। দুনিয়াত থাকতে যদি হুশ করি না, আল্লার গেছে গিয়া বাজিয়া লাভ আছে নি? বাজার বাদে তওবা করলে কাম আইবো নি? অউ সময় আল্লায় তান হাবিবর চুলো ধরিয়া বা না ধরিয়া, এখতলাফি মাসলা। কুনু হাদিসো আর আল্লার রসুলর সুন্নতি চুলো ধরবা আল্লা দিয়ে মায়া করিয়া। কুনু হাদিসো আইছে না ধরতা নায়। আল্লায় তান কুদরতর জবান দিয়া কইবা, "ওগো নবী, আপনে উঠি যাও, আর কান্দা লাগতো নায়। আপনে যেরার লাগি কান্দিতরায়, এরারে আমি মাফ করি দিলাইছি।" কউক্কা সুবহানাল্লাহ। এখন আল্লায় অউ সময় শব্দ কিতা কইবা, আলিম অকলে মাতিও না। নবীর সুন্নতি চুলো ধরিয়া অউ শব্দ অগু হুনাইতাম নি? সারা তো আ করা লাখান, এড়াই করা লাখান উবাই দিবে। দুনিয়াত গুনা করতে করতে মরছো, কবিরা গুনা। لأهل الكبائر, কবিরা। এই দইল বা কবিরা গুনা করনেওয়ালা, ই সময় কুনু সহায় করলে কাম আইবো নি? জি না, মরার বাদে কুন্তা কাম আয় না। হ্যাঁ, ইসালে সওয়াব দিবা, লিল্লা খয়রাত দিবা, মেসাব খাওয়াইবা, খতম পড়াইবা, এর সওয়াব বেলেগ। আল্লার গেছে যে সময় হিসাবো বাজি যাইবায়, বাজার বাদে আর কুন্তা কাম আইতো নায়। ই সময় কাম কিতায় আইবো? অউ যে ডেরি বানাইছো, আর জমিন দিছো, দান দিছো, মাদ্রাসার লগে মহব্বত, সারায় কাম আইবো। কিন্তু আল্লার গেছে যাওয়ার বাদে যদি বাজি যাও, নু আলিফ জবর না, ই সময় ছুটতায় কিলা? বুলে, ই সময় ছুটতে গেলে দয়ার নবীজির মিম্বরো লেখা, কইতাম নি অখান? আর বক্কা কইতাম নায়, দেখবা, পয়সা 500 টেকা। জাবের আহমদ প্রবাসী, আবার 500 টেকা দিন। শাহিন আহমদ দুলমন্দি 1000 টেকা। শাহিন আহমদ দুলমন্দি 1000 টেকা। আবুল কালাম টিল্লাবাড়ি। অউ কইলাম বুলে, আনা নামে দেও, আস্তা রাইত কই দিব নাম দিয়া কইলে। বেশ করি ওর উঠে বলো, ডালো। আল্লায় কবুল করবো, আল্লায় নাম বেশ, আল্লায় নাম জানইন না নি? চোখ মুজি মুজি বউত মানষে দেখছো নি, 5000 টেকা, 2000 টেকা নাম কইছইন না। কামরুল ইসলাম টিল্লাবাড়ি 5000 টেকার ওয়াদা। মাশাআল্লাহ, অনু আছইন নি? জি না, তাইন বিদেশ। আচ্ছা, কামরুল ইসলাম 5000 টেকা, আয় আল্লাহ, এই মাদ্রাসার খালি দেওয়া শেষ নায়, পরে দিও, সকালে দিও, আর হামেশা দিও, কও আমিন। ভাই হুনো, আর বক্কা অইতো নায়। আল্লায় কুন শব্দ কইয়া তান হাবিবরে এদিন উঠাইবা, আর যদি উঠইন না, যত সময় উঠইন না, আমার শফায়ত অইতো নায়। আর শফায়ত না অইলে মাফ অইতো নায়, যেরারে বাজাইয়া থইছইন। বক্কা আর অইতো নায়। উমানর নি না খানোর কে বুলে আমারে 100 টেকা দিলাইছে। খানোর। ইখান কুন দেশো, হাছা না মিছা? হুজুর, আমরা সিনিয়র না, হুজুর। কিবা না উনি? সিনিয়র না। হ্যাঁ? 100 লেখা দেখিয়া। আচ্ছা, জানিয়ার না বা, যদি হাছা অয়, জানি বুঝি দেয়, তো আল্লায় সওয়াব দেউক। আর যদি হাছা অয় না, তে যাও, হুজুর আইছইন মনে অয়। ভাই অকল, বুজুর্গ অকল, সময় অই গেছে গি। আমারে লইয়া আমি হকলতার বাদে ইখান বুঝা লাগবো যে মেহমান। মেহমান নি না, না? দয়া করি বেড়াছেড়া করিও না। আমি কেউররে কইয়ারও না। যাচিয়া কেউ হয়তো হাদিয়া দিলাইতরা, হেদিন একে দিলাইছে প্লাস্টিকর নকলি পয়সা। হুজুরে আনিলাও। আয় আল্লাহ, 1.5 ঘন্টা সময় তুমার বন্দা অকল বইছইন, আর আমি গুনাগাররে তুমি বওয়াইয়া কথা কওয়াইছো, পয়লাউ দোয়া করছি। আল্লাহ তাআলার বওয়ারে, উবানিরে, আওয়ারে, শুনারে আর আমারে এর থাকি বেশি আমলর তৌফিক দান করো, কউক্কা আল্লাহুম্মা আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ই হুজুর কানো? ই হুজুর কানো? কও না রে বা, হুজুর কানো? সুনামগঞ্জ থাকি এখন আইতরা নি? তাহের আহমদ সুনামগঞ্জি, ঢাকা থেকে আসছি। জি, দেখছি আমি, প্রায় সময় দেখি আপনার ওয়াজ শুনি। মাশাআল্লাহ। এখন হুজুর ঢাকা থাকি আইছইন, বুঝাইরা নি? প্রধান অতিথি। আমার ভাই অকল, আমার বুজুর্গ অকল, আমার অউনু আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। শব্দ অগু রইছে না নি? ইগু না কইলে তো কইবা কইলে না। বাকি সারা এগু কানো লেখা কইছলাম? নবীজির রিয়াজুল জান্নার গেটিত লেখা, আমি মনো রইবো নি? শাফাআতি লি আহলিল কাবাইর মিন উম্মতি। বাকি মুখতাসর না যা ভাঙ্গি লইছি। এখন আল্লাহ তাআলায় যে ডাক দি তান হাবিবরে উঠাইবার, উঠিয়াউ দেখবা সারা গুনাগার অকল মাফ করি দিলাইছইন। অখান তার অইছে না নি? আল্লাহ দিয়ে বড় মহব্বতর সাথে কইবা, "ইরফা রাসাকা ইয়া মুহাম্মদ।" কিতা কইবা? "ইরফা রাসাকা ইয়া মুহাম্মদ।" আপনে আর কান্দউক্কা না। আল্লাহর রসুল, আল্লাহ বাদে কেউ জানে না। এত কান্দিবা, এত কান্দিবা, এত সজ্জারে জুইয়া কান্দিবা। আল্লায় মহব্বতর সাথে কইবা, "ও হাবিব, আর কান্দিও না। হুশ করো, মাথা তুলো, দ্বীনের পেগাম্বর, সম্মুখে আল্লাহর নূর, করো না নজর।" আমরার মাইর ভাষায় কইলাম, আর আল্লাহ দিয়ে তান ভাষায় কইবা, "ইরফা রাসাকা ইয়া মুহাম্মদ।" আপনে আর কান্দিতে লাগবে না, মাথা উঠাইলাউক্কা, আপনার সুপারিশ, আপনার সুপারিশ, আপনার শাফাআত আমি কবুল করমু, আমি ওয়াদা করিয়া রিয়াজুল জান্নার গেটির মধ্যে লেখা, আল্লাহর রসুলে আর সুপারিশ করবা, আল্লায় মাফ করি দিবা। আয় আল্লাহ তাআলা, নবীজির শাফাআত আমরা সারারে নসিব করো, কও আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। মুসাফির হিসাবে মাত্র 30 সেকেন্ড, কয় সেকেন্ড? 30 সেকেন্ড হুজুররে লইয়া ফখর হিসাবে, এরা আল্লাহর ওলি অকল, 30 সেকেন্ডে থুড়া দোয়া করমু, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন।